ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ครูบาอาจารย์พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เวลาบ่ายมาก็หมุนคืนมาฟังรายการเนาะ รายการนี่เป๋นรายการสดๆ เนาะ สารธรรมยามบ่าย ซึ่งก็ดำเนินรายการโดยตนโตแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็ได้เข้ามาปบมาปะกับป้อออกแม่ออกศรัทธา ตอนบ่ายทำกำ หลังจากว่าเจ๊ามาก็อรุณสวัสดิ์ไปแล้วเนาะ เจริญปอนอรุณสวัสดิ์เนี่ย ตอนเจ๊า บ่าเดี่ยวนี้ซ้ำมาปะกั๋นแถมช่วงตอนบ่าย ก็มาฟังกั๋นแถมศรัทธา ตุ๊ลุงก็ได้รับฉันทานุญาต ฉันทานุมัติจากอาจารย์ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญนะ ก็เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงได้แตนไปก่อน ตี้จริงนี่เป๋นรายการของเปิ้นเนาะ วันศุกร์นี่ก็เปิ้นจะดำเนินรายการไป วันนี้ก็เปิ้นบ่สะดวก ก็เลยไลน์ ส่งไลน์มาหื้อตุ๊ลุงแตนกำ ก็ละหันก่อนนี่สักกำนะ ความจริงเปิ้นก็ไลน์มาแต่เมื่อ 2 โมงปลาย ตุ๊ลุงมาหันว่า โอ้โห ปอ 2 โมง 50 แล้วนี่เนาะ จะถึง 5 โมงละ จะถึง 3 โมงละ พอดีเจ้าก็ไปจ่ายกะอินเทอร์เน็ตกะนะ ปิ๊กมาก็ซุบจับ เพราะว่าเปิ้นไลน์มา ก็เลยเข้ารายการนะศรัทธาเนาะ มาเข้ารายการอู้จ๋ากับป้อออกแม่ออกศรัทธา ก็น้อมนำมาพระธรรมเทศนามรดกธรรมเนาะ มรดกธรรมของตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธรรมโม ตังท่านพระอาจารย์สมเพชร ท่านอาจารย์สมเพชร ปู้นเปิ้นอยู่วัดป่าไผ่บ่อทอง เปิ้นมอบหมายมา กำสอนอุ้ยอะ เป๋นกำสอนอุ้ยนะ อุ้ยนี่ก็คือป้อหลวงแม่หลวงเนี่ยกะนะ ตายายอะเนาะ อันนี้เปิ้นฮ้องกั๋นว่ากำสอนอุ้ย อุ้ยก็คือป้อหลวงแม่หลวง คือตายายน่ะเนาะ ก่อนอื่นตี้จะเตสน์ธรรมก็ขอบคุณสถานีวิทยุในเครือข่ายเกินเด้อ ตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนอะ FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุนะ คณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เนอะ พี่น้องเมืองฝาง แม่อาย ไชยปราการเนาะ ไปก๋านไปงานตี้ไหนก็หมุนคืนมาฟัง มาฟังกั๋น ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหินนี่ก็ดังไปไก๋ องคลุงในเมืองก็ฟังกั๋นได้หมด กุศลแลบแงบแงเนอะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพารามเนอะ อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองนะ อันนี้ก็เป๋นรายจื้อรายนามของสถานีตี้เปิ้นลิงก์สัญญาณไปเนาะ ส่งตรงถึงจองถึงบ้าน ป้อหลวงแม่หลวงเขาก็ฟังกั๋นไป ครูบาอาจารย์หลายตุ๊นหลายองค์เปิ้นก็น้อมนำเอาธรรมะมาแจกมาจ่ายมาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังได้ยินกั๋นเนาะ บางตุ๋นเปิ้นก็เก่งบรรยาย บางตุ๋นเปิ้นก็เก่งมรดกธรรม ก็แล้วแต่เนาะ แล้วแต่ละตุ๋นแต่ละองค์ ก็ฟังกั๋นง่ายๆ ศรัทธา เพียงแต่ว่าเฮากดปุ่มเปิดวิทยุเฮ้นะ เปิดสวิตช์ก็ตึงได้ยินน่ะเนาะ โอ้ สมัยแต่ก่อนนี่ก็ต้องไปวัดไปวากั๋น ได้ยินก๋างพรรษาก็บ่ได้ยินเสียงน้ำเสียงธรรม แต่บ่าเดี่ยวนี้ฟังได้ทุกอิริยาบถ อยู่ก๋างตุ่งก๋างนา ใส่น้ำบ่าลำไย ก็เอาห้อยไว้ตี้กิ่งลำไยก็ฟังกั๋นได้เนาะ กัณฑ์เตศน์ก็ตึงได้ใส่ออกนะ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ คนเฒ่าคนแก่ก็มีหยัง มีน้ำธรรมกำสอน ก๋านได้ฟังเสียงน้ำเสียงธรรม สมัยแต่ก่อนยามเมื่อเฮาหนุ่มกำลำไม้นี่นะ ศรัทธา หุมไปตังฟังเพลงกั๋นเนาะ ฟังเพลง ฟังซอ ฟังละครเนี่ย ก่อนนะ โต้กั๋นว่าเมื่อก่อนนี่ตุ๊ลุงเป๋นคนบ้านเป๋นอาน้อย คนมอกแฮลามเนี่ย กั๋นจักต่อกาสานเข่งไก่นะ มันมีวิทยุลอ วิทยุ FM AM นั่นก่อนจะ FM จะมีเด้อ ก็เปิดก็เอาอันอุ่งอะ เอาอุ่งเข้าจ้ำตังหน้าตังหลังอะ บทมันเสียงก็อุ่ง สเตอริโอ เมื่อก่อนนี่ สมัยเมื่อก่อนนี่เปิ้นมีก๋านมีงาน เปิ้นมีเครื่องเสียง มีกะฮ้อนนะเนาะลุงเนาะ เปิ้นจะมีตู้ลำโพงโด แล้วเมื่อก่อนนี่มันก็เพิ่มกั๋นมาเป๋นตู้ลำโพง เกิดมาหมด โตเสียงมันก็โม่นมาแถมเมกะ กับเปิ้นสายหนังก็เสียงดังตุบตับตุบตับ ฟังบ่ได้มีใจ๋ขึ้นน่ะ มันดังแฮงเนาะศรัทธา อย่างเอี้ยกะ อย่างสมัยเดี๋ยวนี้ เมื่อก่อนนี่ ต้องไปฟังธรรมตี้วัด หรือว่าเปิ้นขึ้นบ้านใหม่ก้า อี้ก็ไปฟังธรรม บ่าเดี่ยวนี้อยู่บ้านอยู่จ๊องเฮาตึงได้ยินน่ะลุงเอ้ย จะฟังธรรม ฟังน้ำฟังธรรมน่ะ มรดกธรรม ครูบาดวงดี หลวงปู่ดวงดี สุภัทโท วัดต้าจ๋ำปี สมัยยังเปิ้นมีอินทรีย์ชีวิตอยู่ เปิ้นหื้อข้อคิดว่า ขอหื้อลูกหลานทุกคนจุ่งหมั่นสวดมนต์ไหว้พระนี่ ฮักษาศีลห้าหื้อบริสุทธิ์ จะไปสวรรค์นิพพาน ก็เฮาก็ต้องตั้งต้นตั้งแต่ศีลห้าเนี่ยนะ ขึ้นไปว่ะ แล้วเปิ้นยังปันปอนหื้อลูกหื้อหลานนะ หลวงปู่ครูบาดวงดี แต่วัดต้าจ๋ำปี เปิ้นว่าขออาราธนาคุณพระพุทธานุภาพ คุณพระธรรมานุภาพ คุณพระสังฆานุภาพ จงมาปกป้องคุ้มครองต้านตังหลาย ลูกหลานตังหลาย หื้อป๊นเสียจากภัยพิบัติอันตรายทั้งปวงนะ ทำกิจการงานใดๆ ก็หื้อมาทำมาก้าขึ้น หื้อเจริญก๋านกุณรุ่งเรือง ร่ำรวย ร่ำรวยยิ่งๆ ขึ้นไป แน่ อันนี้ก็จะเป๋นปอนของครูบาอาจารย์พระมหาเถระ หลวงปู่ครูบาดวงดี สุภัทโท วัดต้าจ๋ำปีเน่อ ตุ๊ลุงก็เกยไปไหว้ไปสาเปิ้นนะ ศรัทธาญาติโยมนะ ก่อนเนี่ยนั่นมันดังยะ อะหยังก็จตุคามนะ ขอเปิ้นอธิษฐาน ไปตวยเปิ้นนะ ใจ้หังตุ๊ลุงอะนะ ไปตวยเปิ้น โอ้ เปิ้นใจ้โตใหญ่โตน้อย ศรัทธา ครูบาดวงดี ใส่ผ้าสีกั๊กแดงแค่นี้เนาะ ได้ไปไหว้ไปสาเปิ้นเนาะ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรม กำสอนของอุ๊ย กำสอนของอุ๊ย เป๋นจาใด ก็เป๋นธรรมของตุ๊อุ๊ยเหมือนกั๋นน่ะ ตุ๊อุ๊ยไหน หลวงปู่บุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดปู๊น เปิ้นก็มอบหมายถวายธรรมมา ตึงอาจ๋ารย์ ต้านอาจ๋ารย์สมนึกเขาเนี่ยนะ ก็ลองฟังผ่อเน่อ ศรัทธาเน่อ เอ้า ก็เป๋นธรรมเก่าธรรมเดิมเนาะ ของตุ๊อุ๊ยเหมือนกั๋นนะ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ด ตุ๊ปี้สมเพชรเขาเนี่ย เปิ้นฮอม เปิ้นฝากมานี่ ตุ๊ลุงก็จะเตสน์ไปเผยแผ่ธรรมเนาะ เผยแผ่มรดกธรรมไป ศรัทธาญาติโยมตังหลาย จัดตอนวัน ตอนบ่ายยังแควนหน่อย มันได้พักครึ่งเลย มันได้พักครึ่ง เฮาก็คั่นรายการหื้อหน่อยนึ่ง ก่อนจะพักครึ่งก็เปิดสายสักสองสามสายเองนะ แล้วก็เข้าไปสู่ชั่วโมงตี้สองก็เล่านิทานพ่องก้า จิปาถะสัพเพเหระไปเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์ธรรมก่อนเน่อ เตสน์ธรรมมรดกธรรมก่อนนะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์หนานอ้าย มาอาราธนาธรรมกำ นิพพานัง เยนะ กาลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มากัง อุทเทสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กโรมะ ฟังไปก็หลับไปลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันยอมือไหว้ฟังธรรม อย่าจากกำมาป๊นหมู่ อย่ากล่าวอู้กำใด แป๋งใจ๋ใสจื้นจอย ตวยต๋ามบาทถ้อยกำธรรม โดยคบยำเตี้ยงมั่น อย่ากึ๊ดดันกะนิงหา ยังก๋านนานาน้อยใหญ่ จุ่งสละวางไว้เป๋นหน สร้างกุศลผละบุญ อันจักหนุนเติมกำ หื้อได้ล่วงล้ำมารภัย ฟังธรรมไปจะใจ๋ พิจารณาไตร่ตวยไป แม้นบทใดควรว่าควรขว้าง จุ่งละห่างผละหนี บทใดควรใจ๊ก็จุ่งเอาไว้กับตั๋ว อย่าเอาเป๋นขัวก๋าย ลอดเวียงแก้วยอดเนรปาน ดับภัยมารยาน้อยใหญ่ หมดเสี้ยงไขว่สูญหาย บัดนี้ลูกหลานตังหลายมวลหมู่ อันมาฟังอุ๊ยอยู่ไขกำ อันเป๋นกำคติธรรมล้ำเลิศแล้ว ปราชญ์แก้วมารภัย จุ่งตั้งใจ๋ฟังแล้วจุ่งนำไปปฏิบัติ เป๋นกิจวัตรกับตั๋ว เอาเป๋นขัวก๋ายลอดเวียงแก้วยอดเนรปาน อันสุขสำราญจื้นจอย ดั่งใฝ่ฮอยผาถนา จุ่งตั้งโสตาผสาทฟังโอวาท จะไขลำดับไปไปหน้า บัดนี้แด่เต๊อะมนุสสา อันว่าคนญิงจายมวลหมู่ อันค้างอยู่ในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ในแต่ไท้อดีตา พ่องก็อนาถา ก๋านอยากตุ๊กข์ลำบากเคืองขี พ่องก็มามั่งมีเหลือหลายแล ดูตั้งแผ่เตตาน พ่องก็มีใจ๋หาญกล้าหยาบ กระทำบาปตังวัน พ่องก็ใจ๋มันจมจื้น โหมยกยื่นยอตานา โหมยกยื่นเตตานา พ่องก็มาอับผานกั๋นอยาก ใจ๋นั้นหากเป๋นบุญ หื้อตานหนุนบ่ขาดบ่ประมาทลาสา พ่องก่อนอาพ่องนานาจิตถี่ มีใจ๋บ่คลี่เจยบาน บ่เกยหื้อตานใส่บาตร บ่เกยเข้าอาวาสฟังธรรม มักกะตำมา มักไขกำกล่าวถ้อย เป๋นกำถ้อยกาลี กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งหา ผรุสวาจากำเล่น บ่เข้าเส้นยายำ มักไขกำสนส่อ เก็บมากำต่อลวงพราง อู้แต่ผีสางพายเภท อันบ่ฮู้เหตุมีมา เอาเป๋นสรณะตี้เปิ้ง บ่อาศัยเซิ่งแก้วเจ้าตังสามประก๋าน จะเปิ้นจวนกั๋นไปฮักษาศีลกิ๋นตานก่อสร้าง ก็มีแต่อ้างว่ามีก๋านจุมลูกหลานอย่างน้อย บ่ไปฮู้ถ้อยกิริยา ป้อแม่เขานั้นนา นำมาฝากไว้ ย้อนก๋านน้อยใหญ่เขาว่ามีอันก๋าน อันก๋านหื้อตานฮักษาศีลสี่นั้นเล่า เอาไว้ยามแก่เฒ่าวันลูนนา จักกระตำบุญใส่บาตรเข้าอาวาสฟังธรรม มันจากำกล่าวอ้าง บ่ห่อนได้สร้างบุญใด ก๋านว่าต๋ายไปมรณาลวดวิดขาดกองดี บุญบ่มีสร้างไว้ลวดบ่ได้สุขบาน พ่องก็มาเป๋นน้อยเป๋นหนานมาก่อน เปิ้นจวนไปบ่อนนาสู่วัดวา มันซ้ำมาจ๋ากล่าวว่าข้าก้าย ข้าก้าย ย้อนว่าข้าเบื่อหน่ายนั้นแหละจึงสิกมา อันนี้เต้ากับเหยียบซ้ำย่ำศาสนาตั๋วเก่า หื้อหม่นเศร้าสูญหายสูญ สังบ่กึ๊ดเถิงบุญแต่ก่อน เมื่ออยู่บ่อนอาราม อาสนะงามแต้นแก้วเกยนั่งแล้วละนี อุปมามีนั้นเล่า ดั่งจ๊างเฒ่าปายสาน อยู่ดงดานป่าไม้ ย่ำง่วงตั๋วเก่าไว้จ๋นต๋าย สังบ่ละอายต่อบาปอันกาหยาบสันดานเปิ้น กั๋นเปิ้นมีงานงานนั้นเล่า ก็เยียะใส่เหล้าต๋าปัง อู้เสียงดังโงนโงน เต้นเต้นโยนโยน ขึ้นบ้านล่องบ้านนา ว่าบ่สะต้านกั๋วภัย ต้าต๋ายไปพับไขว่ หันเปิ้นยากไร้ก็มาดูถูกดูแควนนะ จาวบ้านก็มาแกนแหนงหน่าย ใผใผก็มาก้ายบ่ขุนนา มีแต่เด็กขาน้อยอ่อน เขาบ่ห่อนยำเกรงนา ทำตั๋วเป๋นนักเลงสอกกอก หันสาวน้อยก็มาเยาะหยอกเป๋นเจิงเป๋นลาย มีลูกหลานหลายเต๋มบ้าน มีแต่คนเล่าต้านนินตา บ่กึ๊ดหาตั๋วเก่า อันแก่เฒ่าโรยแรง ปานดำปานแดง น้อยใหญ่ยายหยาดไขว้เต๋มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันก็มาออกก๋างยานะ ผีสุสานป่าจ๊าก็มายายหยาดท่ากอง หันไขหัวใส่กั๋นสะสาว เนื้อหนังหาวยนยอบบ่เป๋นดี ผ่อก้อยแยง กั๋นว่ากำตั๋วแรงมารอด ต๋ายม้วยมอดเป๋นผี บ่ได้สร้างธรรมดีสักหยาด ป้อยวิดขาดก๋าน บุญกรรมเก่าหนุนตอบใส่ ได้ตกไร้เคืองขี ตกอเวจีต่ำใต้ จักป๊นได้นั้นยาก ย้อนวิบากเคขา เหตุนั้นนาศรัทธาเหย มวลหมู่อย่าได้นับอยู่นับกิ๋น จุ่งอาจิณณะไปใจ๊ใจ๊ กระตำดีไว้อย่าได้ขาด อย่าได้ประมาทลาสา จุ่งรีบขงขวายหาก่อสร้าง อย่าได้ห่างล้างยังศีลธรรม อย่าได้กระตำกรรมตางบาป เอาต๋นหาบตางบุญ บุญจักหนุนส่งอยู่ หื้อได้อยู่สวัสดี บ่หื้อหนีเสียจาติ บ่หื้อหนีเสียยังจาติเกิด เอาก๋ำเนิดเป๋นคน บ่มีใผเอาต๋นอยู่ก้ำฟ้า บ่ไวก็จ๊าจักต้องต๋าย หมั่นขงขวายไปใจ๊ใจ๊ กระตำดีไว้หื้อมั่นแก่น เป๋นดั่งแผ่นศิลา เปื้อกั้งอากาศตางใต้ บ่หื้อเข้าสู่นรกใหญ่อเวจี เหตุนั้นควรทำความดีก่อสร้างก่อ เอาเป๋นเข้าห่อเป๋นก๋านไปปายหน้า ว่าอันว่าของลุ่มฟ้าโลกใต้เฮา ว่าได้ใจ๊เมื่อมีจีวิตมี กันว่าเฮาต๋ายเป๋นผีม้วยมอด ก็ละตอดเอาไว้ในโลกใต้สงสาร หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดได้สร้าง เมื่ออยู่โลกกว้างเมืองคน ก็จักติดต๋นบ่คลาด ไปจุ๊จ๊าดีหลี กั๋นกระตำดีก่อสร้าง บ่ละห่างศีลธรรม บุญจักนำไปสู่ตี้ยังอยู่เกษมใจ๋ กั๋นจั่งไร้หยาบจ๊า กระตำบาปกาเฮิกหนา บาปจักปาไปไหม้ในห้องใต้อบาย เสวยตุ๊กข์หลายไม่เอา ส่วนอันว่า ซากศพนาเน่าผีต๋าย ลูกหลานหลายน้อยใหญ่ เขามักบ่ใฝ่โสมนัสสา เขาจักตานหานั้น เฮาก็มอกมีขันข้าวกับจิ๊นปิ้ง สักตี๋นสองตี๋น มีมูลีตองเขียว แล้วสักเบาสองเบา แล้วก็มีสะหลีหม่อมจื้น เมี่ยงฝาดส้มเมี่ยงฝาด แถมเหล้าอมสักอมสองอม จักตานหื้อสะสมมากหลาย เขาก็จักเสียดายหลายใจ๋ จักเอาไว้กิ๋นสุรุ่ยสุร่าย เมื่อปายลูนนะ ส่วนอันว่าคนต๋ายไปได้แต่บุญกับบาปเอาก่อน และหาบกั๋นลากั๋นคนเนืองนันอดเอา ตังหนุ่มเฒ่าญิงจาย ปากั๋นย้ายเป๋นต้าไปส่งเถิงป่าจ๊าเสียผี แล้วก็ปากั๋นหนีคืนสู่ยังตี้อยู่ใผมันนะ ส่วนอันว่าคนดับขันธ์นั้นไส้ กรรมสร้างไว้สันใด กรรมจักปาไป กรรมก็จักปาไปสู่ เสวยกรรมอยู่ใผมัน อันจักมาตันตอบใส่ หื้อได้ร้ายและดี ส่วนทรัพย์มีภายนอกนั้น มีล้ำมอกสันใด ก็บ่อาจไปเตื่อมตุ้มปกยกอุ้มกล้าพราก หื้อได้ป๊นจากตางวาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ ว่าเงินและคำนั้นไส้ อันมีในโลกใต้เมืองคน บ่ใจ้ของต๋นสักกาก มีตี้แต๊หากเป๋นของสาธารณะ ก๋านว่าเฮาอนิจจากาดก้อย ของมีมากน้อยนั้นนา เต้าเม็ดงาผ้าแปด ก็บ่อาจแขวดตวยไป แม้นเอาคำใสใส่ปากหน่อยนึ่งหากแต๊ไส้ ก็เอาไปบ่ได้สันดี ย้อนว่าทรัพย์ภายนอกมีดังนักปราชญ์บอกไข ปัน กั๋นดับขันธ์คลาพรากต๋ายลาจากเมืองคน ก็บ่อาจดลจ้วยกำ หื้อได้ล่วงล้ำมารภัย ส่วนว่าทรัพย์ภายในนั้นไส้ จักปาหื้อได้สวัสดี กั๋นได้หนีคลาพรากต๋ายลาจากเมืองคน จักได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเนรปาน จุ่งมีศีลและหื้อตานภาวนาไปไจ้ๆ เป๋นทรัพย์กุณใหญ่ภายในต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมแด่เต๊อะ ดูราลูกหลานน้อยใหญ่มัน อันมักใฝ่ตางสุข หื้อได้ป๊นจากตุ๊กข์นานา อุ๊ยจักดา สอนจุ่งดาฟังตี้ อุ๊ยจักจี๊ไขก๋าน เถิงคนสงสารลางพ่อง บ่กึ๊ดส่องยาวไก๋เต้า มีใจ๋กล้าหยาบกระทำบาปนานา ตางวัดวาก็บ่เกยเข้า ตุ๊กค่ำเจ๊ามัวเมา เยียะก๋านตั๋วเก่าบ่ขาด บ่เกยใส่บาตรฟังธรรม ศีลองค์คำกุณใหญ่ก็บ่เกยได้รักษา บุญบ่หนาจักสร้าง ลวดวิดว้างตางกุศล เมื่อตกต๋าจ๋นเอาไม้ เจ็บป่วยเมื่อยไข้มาแฝง เปียทีแรงพยาธิเข้ามาปาด อินทรีย์หมอไหนมีไก๋ไก๋ ยาไปไขว่จุบาล หมอปอขี้คร้านจักยา ก็บ่แควนมาแต๊เล่า ซ้ำมามากกว่าเก่าเหลือหลาย ดาจักต๋ายม้วยมอด ก็กึ๊ดรอดเถิงบุญ หวังจักหนุนจ้วยก้ำได้ ล่วงล้ำมารภัย ซ้ำบ่มีอันใดจ้วยก้ำตุ๊ต๋น เจ็บป่วยลวดวำวาย ดูราต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี เมื่อเฮาอยู่ดีบ่เจ็บบ่ไข้ ก็อย่าได้วางใจ๋ สร้างทรัพย์ภายในบ่ได้ขาด หื้อบ่ประมาทลาสา อย่ากึ๊ดนาว่าเฮาละยังหนุ่ม สีหน้าจุ่มมีแฮง กั๋นว่ากรรมตั๋วแรงนาอันใหญ่มารอดไขว่ยามใด ได้ต๋ายไปม้วยม้าง ลวดบ่ได้สร้างตางดี ต๋ายเป๋นผีสบซาก วิญญาณหากปาไป บ่มีอันใดได้เปิ้ง หวังจักได้เซิ่งบุญกุศลมาบันดลจ้วยก้ำ ก็ยากมากล้ำนักหนา เพราะว่าต๋นเฮาลานิสัย บ่ได้สร้างทรัพย์ภายในไว้แต่ก่อน ยามเมื่ออยู่บ่อนเมืองคน ดูราสาธุชนมวลหมู่ อันฟังอุ๊ยอยู่สอนปาน จุ่งปากั๋นจ๋ำจื่อ อย่าได้หื้อสูญหาย หมั่นขงขวายสาก่อสร้างแต่ต้าตางตางดี มีศีลมีธรรมมีพระเจ้า จุ่งไต่เต้าปฏิบัติต๋าม สมความงามใฝ่ห้อยยาม บ่กล้ากาดก้อยไก่กา ขอศรัทธามวลหมู่ จุ่งได้อยู่สวัสดี มีอายุมีเตี้ยงเต้า 120 ขวบเข้าวัสสาแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุกำสอนของอุ๊ย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปละลุงเอ้ย มันนั้นสีเสาไปหน่อยเนอะ สีมอย เตศน์ธรรมนี่นะ สีแสนไปหน่อยเนอะลุงเนอะ เอ๊ะ บ่ฮู้เป๋นจาใด กิ๋นน้ำอุ่นตวยไปเนาะ กำสอนของอุ๊ยจบไปเนอะ ศรัทธาญาติโยม เป๋นมรดกธรรมปื้นบ้านล้านนาเฮา ได้ฮับเมตต๋าจากตุ๊อุ๊ยเขา ตุ๊ปี้สมเพชรเขาเอกอะเนาะ ศรัทธาตี้เปิ้นน้อมนำมา ก็เกยเตศน์มาเตื้อนะ แล้วก็มาเตศน์แถม ก็ฟังไปเตื้อเพิ่มเติมปัญญาเนาะ อันเตื้อก็ลืมไปลืมมาเอี้ย ศรัทธาเนาะ เพราะว่าซำเตื้อกึ๊ดไหนมันได้ไหนก็ธรรมเนี่ยเว้ย ธรรมพระเจ้า มันจะเฮาแต่งเอาดูไอ้น่ะ มันก็เหมือนเพลงอะเนาะ เพลงที่เฮาฟังไป พูกว่าเนื้อฟังก็ม่วนอยู่ จบลงไป ศรัทธาฟังไปก็เก่าไป เก่าพ่องใหม่พ่องว่ากั๋นไป กำสอนอุ๊ย กำสอนป้อหลวงแม่หลวงนั่นแหละนะ ตี้ได้เตสนาเป๋นธรรมตุ๊อุ๊ยเขา จากปู๊น ป่าไผ่บ่อทองปู๊นนะ แม่โป่งดอยสะเก็ดปู๊น ฉะนั้นศรัทธาญาติโยมเน่อ ก็ฟังกั๋นไป ก็เดี๋ยวก็ต๋อนสองก็มาเล่านิทานแถมเอี้ย มันก็เป๋นอย่างเอี้ยนะ ตุ๊ลุงก็ฮู้กระชั้นชิดไปหน่อย อาจ๋ารย์เปิ้นไลน์มาเนาะ ก็เลยมาเข้ารายก๋าน ท่านพระมหานี่เปิ้นไปลำปางกับวันนี้แหะ ไปลำพูนก็มาแหะกะนะ ไปไปมามาเอี้ย อันนั้นก็โต้ เปิ้นก็ชีพจรลงเท้า บึดก็ไปตางนั้น บึดก็ไปตาง ไปหื้อก๋ำลังใจ๋คนเฒ่าคนแก่พ่อง เป๋นอย่างอั้นเนาะ ตุ๊ตางไป มีภาระหน้าตี้อันใด เอา ศรัทธา เอานี่มาว่าแถมกำเกินเน่อเนาะ เอานี่มาว่าแถมกำนึ่งเกิน ยาวอยู่เหมือนกั๋นเน่อ เกยว่าแล้วก็แหะ เกยว่ากำนึ่งกั๋นเนาะ ต๋อนนั้นเป๋นป้อจายเนี่ย ขึ้นเป๋นแม่ญิงแหมะ เปิ้นบอกว่า สัญญาณเตือนสร้างกรรมดีเนี่ย มีแม่ญิงคนนึ่งเน่อ เปิ้นเสียจีวิตกะทันหันว่ะ ขอร้องจ่ายโยมพิบาลว่ายังบ่อยากต๋าย ข้าพเจ้ายังบ่อยากต๋าย ยังบ่ได้สั่งลูกสั่งหลานหยังเตออี้นะ ขอเวลาจ่ายโยมพิบาลสัก 1 เดือนเต๊อะวะนะ เปื้อตี้จะไปสะสางงานตี้คั่งค้าง ยังบ่ได้แบ่งสมบัติหื้อลูกหื้อหลาน ยังบ่ได้ไปโอนตี้ดินโฉนดหยัง ก็ยังบ่ได้ไปทวงหนี้ทวงสินตี้เขายืมไปเตอวะนะ ยังมีแถมหลายอย่าง ตี้จะต้องจัดก๋านทุกอย่างหื้อเรียบร้อย แล้วก็จะยอมต๋าย นี่ ไปขอร้องกับจ่ายโยมพิบาล จ่ายโยมพิบาลก็บอกว่า บ่ได้ บ่ได้ บ่ได้สักอย่าง ถ้าจะเอาขออีก 2 อาทิตย์ปะ ไอ้วะ แม่อุ๊ยนั้น แม่นั้นเปิ้นก็ขอสัก 2 ติ๊ด จ่ายโยมพิบาลก็ว่า บ่ได้ บ่ได้ ก็ขอ 1 อาทิตย์นะ จ่ายโยมพิบาลก็บอกว่า 1 นาทีก็บ่ได้แล้ว หญิงคนนั้นก็จึงถามว่า ทำไมตึงบ่ได้ จ่ายโยมพิบาลก็บอกว่า ก็เกยเขียนจดหมายมาหื้อแล้วบ่ใจ้กา หลายเตื้อแล้วเนี่ย หลายฉบับแล้ว จดหมายก้อมอะ ก็ได้ฮับอยู่บ่ใจ้เออ นี่นะ จดหมายหยัง ฉันบ่ฮู้เรื่องสักอย่าง แม่ญิงคนนั้นก็บ่ฮู้เรื่อง จ่ายโยมพิบาลเสียงเข้มบอกว่า จดหมายตี้เตือนว่า ผ่อบุญโหลอ ผมหัวหงอกสูญซานแล้ว แล้วก็เตือนนะ ฉบับแรกนี่ เอาไปเหน็บไว้ตี้อันสองข้า ก็คือไปผ่อบุญโหนี่ โหขาวแล้วอีกอะเนาะ หัวหงอกสูญซานแล้ว เอาไปตี้เสาลอ เสาหยัง ก็เสาก็คือหัวเข่า แข้งขาเนี่ย ปวดตัวเจ็บหัวเข่าแล้วเนี่ย ปวดเข่า ปวดโห ปวดฟัน นี่ ปวดเมื่อยต๋ามร่างก๋าย โรคภัยไข้เจ็บอื่นๆ อีกมากมาย นี่แหละคือจดหมายเตือนนะ ว่าแก่แล้ว แก่แล้ว เอ้ยกะ เปิ้นมาเตือนแล้วนี่ บ่ฟังนี่นะ แล้วก็บ่ฮู้จักเตรียมตั๋วต๋ายนะ เปิ้นว่า อย่างก วางแผนชีวิตหื้อดี ต้องฮู้จักเตรียมตั๋วก่อนต๋ายนะ อย่าประมาท นี่ โยมพิบาลเปิ้นว่านะ ถ้าถึงเวลาต๋ายก็จะได้หมดห่วง หมดกังวล บ่ต้องมาฮ้องขอชีวิต เปื้อจะไปสะสางอย่างอี้นะ คนตี้อายุน้อยกว่าเฮานี่ก็จะต้องจากโลกนี้ไปก่อนก็มี ก็เป๋นตั๋วอย่างตี้เตือนหื้อเฮาทุกๆ วัน บึดก็ตังเหนือ บึดก็ตังใต้ ตุ้มๆ ต้ามๆ บอกไฟอะ เนี่ยนะ ก็เดี๋ยวก็ได้ยินเสียงแน่หน่อยเนี่ย โอ้ ก๋านต๋ายเนี่ยมันมีตึงวันวะ เปิ้นว่า พญายมพิบาลเปิ้นบอก เปิ้นตึงเตือนแล้วลูกไอ้นะ ว่าตั๋วเฮาเองก็เช่นเดียวกั๋น ศีล สมาธิ ปัญญา หื้อทำหื้อนัก เจริญหื้อนักว่า สิ่งตี้เอาติดตั๋วไปบ่ได้ อันสิ่งตี้เอาติดตั๋วบ่ได้ก็คืออริยทรัพย์ภายใน นี่ มีหยังพ่อง อริยทรัพย์ภายใน ตังภายนอกตึงบ่ได้สักอย่าง ได้ฮับจดหมายจ่ายโยมพิบาลกั๋นพ่องแล้วหรือยังจา ศรัทธาญาติโยมตังหลาย ตุ๊ลุงได้ฮับมาหลายแล้วก็สาบะ หลิ้นตังหัวเข่าเติมแล้ว อย่าลืมเร่งสร้างคุณงามความดี สร้างบุญสร้างกุศลเน่อ อี้ดอก เปิ้นว่านะ อมตะธรรม ประเทศไทย ธรรมะอมตะ ธรรมะสอนใจ๋ จบ ศรัทธา ขอบคุณแม่เดือนเพ็ญเน่อ แม่เดือนเพ็ญเปิ้นส่งมานะ ส่งมาตังหลาย เข้าท่านะ แม่เดือนเพ็ญเน่อ แม่เดือนเพ็ญ ทิมหว่าง ปู๊นเปิ้นอยู่อันหนองห้าน้ำบ่อหลวงมาเนาะ ตั๊กตังหลายก็มีหลายท่าน เจริญ เนี่ย เจริญ แล้วก็สุทัน สุทันนี่ก็ปี้อ้ายไตโหเฮานะ ลื่อหลง บรรจง กันทวงศ์ ก็ตั๊กมาตังหลาย วัดมณฑาทิพย์ 51 โยมเจ๊ไพร หรือว่าอำภาพันธ์ ชัยเมืองยอง เจริญปอนเน่อ แล้วก็มีกลุ่มเทพารักษ์ 22 เพื่อนพ้องน้องพี่ ยายมา เนี่ย ขุนแผน สกาย 1 เนี่ย อันนี้ก็ท่านประธานที่เคารพ ก็ยังมีคุณแม่กันดา ศรีเนตร ก็ฟังอยู่เป็นกำลังใจให้ด้วย แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน ใก้ๆ กับอันดอยติปู๊นนะ นี่นะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง โตย ยายจันทร์นะ ยายจันทร์ เรือนใส แม่จันทร์ เรือนใสนะ เวงต้ากานนะ แล้วก็มีท่านพระครูสุทัศน์ปู๊น วัดนางเหลียวนางแล ลำปางปู๊นนะ ไหว้สานะครับเน่อ แล้วก็มีชมรมสกาย แม่นวลสิริ หินเขียวนะ ครับ ไหว้สาตุ๊ลุงฟังอยู่เจ้า อันนี้เปิ้นตั๊กมาตังหลายเนาะ ศรัทธา โยมยุพิน หอมมาลา โยมปี้น้อยจากแม่หยวกโตยนะ ได้ตั๊กมาตังหลาย เอ้า ต่อไปก็จะลองเปลี่ยนบรรยากาศ จะได้เปิดสายศรัทธาได้ฟังสักกำเนาะ เดี๋ยวจะยอบยั้งหื้อกำ เดี๋ยวก็เล่านิทานตอนสอง เจริญปอน นมัสการครับ หลวงพ่อกฤษกะ เมื่อเช้ามืดนี้ทำไมไม่ติด ผมไม่ติด เห็นพูดอยู่อะ ตี 4 กว่า ใกล้ๆ จะตี 4 อะ มันติดเหมือนกัน แต่ว่าสัญญาณของ One2Move นี่ One2Call นี่ไม่ค่อยดี อันนี้ TrueMove ครับ ที่โทรไปเนี่ย หลวงพ่อกฤษเนาะ ชัดเจนดีเนาะหลวงพ่อเนาะ ตอนนี้มันใช้ TrueMove อาจารย์ ถ้า TrueMove มันสัญญาณจะค่อยชั่วที่ผมอยู่นะ มัน ดีแล้ว อันใดมันรอบๆ ด้วย อันใดมันฟังชัดก็เอานั้นน่ะเนาะ ครับ อันนั้น One2Call ครับ One2Call ตรงที่ผมอยู่นี่ สัญญาณสู้ TrueMove ไม่ได้ อ๋อ ดีแล้ว อันใด เพราะ เสามันอยู่ที่ข้างใกล้ผมเนี่ย ประมาณสัก 2 โลกว่าๆ อ๋อ นมัสการครับ อ๋อ ไหว้สาครับ หลวงพ่อครับ หลวงพ่อกฤษ ปางโม่ พุทธอุทยานปางโม่ เจียงดาวปู๊นเน่อนี่นะ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยเปิ้นมาตอนแลงนะ มันหลับ เจ้าก็ฟังนะ มันหนาวเลยบ่โทรสักคำ แต่กำเจ๊ามันสิหนาวมาหน่อยเนอะ อันยังก็ของกู้แล้วกะ บ่ได้สักอย่าง ได้สักอย่างอะ เต้าปีกหินก็บ่ได้อะ นั่นกะ สมบัติเต้าปีกหินก็ถึงได้เอา ได้สักอย่างอะ ขอเวลาเนี่ย ไปเตื้อวัดวะ ไปเตื้อวัด หนุ่มอยู่วะ ต๋ายเตื้อวะ เฒ่าก่อนค่อยไปวะ นั่นนี่ บ่เฒ่าเตื้อลูกอะ เฒ่าเตื้อ โหยังหงอก เสียต๋ายก่อนบ่เลยไปวัดไปวาสักกำ นั่นน่ะ เลยก็บ่ได้ปาไทยยังนี่นะ บ่ได้เข้าหอใช่ไหม ปาไทยยังสักอย่าง โอ้ กราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตวย โอ้ ขอบคุณป้อน้อยหลายๆ เน่อ กราบไหว้สาครับผม เมื่อเจ๊านี้เปิ้นก็ฟังนั่นเนาะ แต่โทรบ่แตน ซ้ำพ่อง ซ้ำเตื้อเปิ้นก็โทรนะ ป้อน้อยเปิ้นก็ฟังตวย ซ้ำเตื้อก็โทรมาหื้อก๋ำลังใจ๋ตวยเนาะ เจริญปอน ไหว้สาตุ๊ลุง แม่หยัง ไหว้สาเจ้า จากเวียงป่าเป้าเจ้า อ๋อ แม่ชีเนาะ แม่ชีกันธนี โอ้ ฟังอยู่ทุกวันทุกรายการเจ้า ดีแล้วกะ ดีแล้วกะ เจ้า ก๋ำลังใจ๋แม่เจ้า สาธุ สาธุเจ้า ขอบคุณแม่ชีกันธนีเน่อ ไสยะ จากเวียงป่าเป้า โอ้ เปิ้นก็ฟังอยู่ดูแต๊ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนกะ เจ้า แม่สีทอน หนองบัว ไชยปราการ ฟัง ไหว้สากันแล้ว แตนท่านพระครูเปิ้นไลน์มา บ่ฮู้ ปอตะไคร่เถิงเวลา ปอจริงเปิ้นไลน์มาแต่ตอนเจ๊าละ เจ้า ชัดเจนดีเจ้า ตุ๊ลุง โอ้ ขอบคุณเน่อ เจ้า ไชยปราการ พระบาทอุดม เจ้า อนุโมทนา สาธุ สาธุ เข้ามา เจริญปอน เจริญปอน นมัสการเจ้า เจ้านี่หายไปดู แม่จันสมอ่ะ รอตอนแลง เจ้าฟังเปิ้นอยู่ ดีกะ ดีกะ เราทำตอนแลงมันรู้จักหน่อยอะค่ะ แม่นน่ะ แม่นน่ะ ตอนแลงนี่มันสายมันห่างหน่อยนะ เนาะ เจ้า ห่างหน่อย ไปงานเขาดำก็ไปงานหลวงปู่อะ อ๋อ เสร็จแล้วเจ้า แล้วไปแล้วเนาะ อยู่ดี เรียบร้อยละ 7-8 วันน่ะเนาะ จิตอาสา กะ เป็นหยัง เจ้า ตุ๊ลุงนี่โหมจ่วยเปิ้นอย่างว่างานศพครูบาก้าอี้น่ะ กับเปิ้นบอกว่าเนี่ย โอ้ ตึงบอก เดี๋ยวก็จะไปอันนะ ไปแจก แจกบัตร แจกบัตร แจกบัตรอัน แจกบัตรนาบุญเนาะ หลวงพ่อ อ๋อ นะบอกสว่าเนาะ วันที่ 2 เนอะ เจ้า นะบอกสว่า วันที่ 2 ไปสืบชะตา รับขวัญวันปีใหม่ วัดพระบาทอุดม น่าจะ ได้เอาน่ากะ กะ รีบกอบรีบโกย รีบถอนรีบคาย ตลาดจะวาย สายบัวจะเน่าน่ากะ กินใจแต่รีบกอบรีบโกย รีบซื้อหวย ยังอ่ะ ลืมไป อ้าว ขอบคุณแม่จันสม เจ้า สาธุ สาธุ รีบกอบรีบโกย เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โยมแม่ฟังอยู่เนิ่น กำลังใจอยู่เนิ่นเจ้า สุขาเนาะ เจ้า เวง นี่ก็จากอันแจ่งหัวลินเนาะ เจ้า แจ่งหัวลินฝาง แจ่งหัวลินฝาง ฟังไปติ๊กๆ นะแม่เด้อ เจ้า ฟัง สาธุ สาธุ ดีแล้ว ดีแล้ว อนุโมทนา เจ้า วันพุธเจ้าก็มาอยู่ จะยกวัดมาบ้านนะ ช่วยกันยกเนอะ เจริญปอน สาเจ้าท่าน แม่ฟังอยู่เนอะ แม่บัวจันทร์นะ เจ้า แม่ก็ฟังมัน แม่บัวหยังก่อ แม่บัวจันทร์นะ แม่บัวหยัง บัวคำเนาะ จันทร์คำ จันทร์คำ ขอโทษ ขอโทษ แม่จันทร์คำ บ้านสันทราย ดอยสะเก็ด สันทราย นึกว่าอำเภอสันทรายวะเนี่ย สันทราย ดอยสะเก็ดเนาะ เจ้า แม่อายุเท่าใดแล้วอุ้ย ดอยสะเก็ด 88 เจ้า โอ้ อายุหมั้นยืนยาวเด้อ 120 นะแม่เด้อ สาธุ 88 แล้วนะ โอ้ จะได้ก็จะเอานะเจ้า กะ อันน่ะ รีบกอบรีบโกยเนอะ ถึงเวลาจึงไป กะ มันถึงเวลามันถึงไปคนเดียว มันไผจะไปอยู่ก้ำฟ้าเนาะ ว่าเปิ้นว่าโตอะ อันนี้เปิ้นปรุง เจ้าก็ฟังตุ๊ลุงเหรอ เจ้าก็ฟัง พวกเจ้าก็ฟังนำเด้อ พวกเจ้าก็มาอยู่เนาะ เจ้า เจ้า สาธุเนอะ แม่จันทร์คำเนอะ แม่อุ้ยเนอะ เจ้า สา แม่อุ้ยจันทร์คำจากสันทรายดอยสะเก็ดปู้น เจริญปอน ลุง ฟังลุงหมดแล้วเนอะ ฟังติด แม่บัวพัดก้า เจ้า แม่บัวพัดเจ้า แม่บัวพัด ชัดเจนดีท่านลุงฮะ กุหลาบ ชัดเจน ว่าเจ้าก็ฟัง ว่าก็ฟัง อันนี้ก็ฟัง ใช่ครับ ว่าจะนะเจ้าลุงเนอะ กำลังใจเนอะ โอ้ บุญฮักษานะแม่เนอะ อยู่ดีมีสุขเนอะ เอ้า โอ้ สาธุ สาธุ ตุ๊ลุงก็มาแตนเปิ้น ท่านมหาก็ไปลำปางเอี้ยกะ ที่จริงก็ตุ๊ลุงก็ไปไหนก็ยามเจ้าฉันเพล แล้วเจ้าเปิ้นก็มาเลี้ยงเพล ฉันเพลแล้วก็ไปเสกาโทรศัพท์ กาอินเทอร์เน็ตปู้น หน้าปั๊มบางจากปู้นน่ะ แสนป่าตองปู้นน่ะ ปิ๊กมา นั่งสักคำเดียวมาผ่อไลน์ อาจารย์เปิ้นขอเข้ารายการ ก็เลยมาเข้ารายการเนี่ยกะ ศรัทธาเนาะ เอาธรรมมาว่าพอง ก็เดี๋ยวก็จะเล่านิทานพอง เกร็ดเล็กเกร็ดน้อยพอง อย่าไม่เดินเพ็ญสูงมาก เจ้าเข้าท่าดู เจ้าขอเด้อ ขอเวลาเด้อจ้าโยมพี่บ้านเอ๋ย หนี้สินก็พะรุงพะรัง ยังบ่ได้ใจ๊หนี้ใจ๊สินเปิ้นเด้อนะ นี่นะ จะโปรดตุเปกพาลูกหลานก็ขอเด้อ ขอสักติดนี่ มันก็ตึมยอม ตี้อันเกร็ดอันนั้นนะ มันถึงเวลามันถึงไป มันจะมาต่อยมันตูห้อมได้หมู่นี้เนาะ อันว่าความตายน่ะ ตายนี่ จะไปกันอยู่ตี้ไหนเนาะ ศรัทธาเนาะ แต่ตามในธรรมมันถึงว่าเป๋นอย่างเป๋นอย่างดู แต่ว่าเปิ้นก็บอกว่า เวลาว่าต๋ายไป บางดวงวิญญาณก็ไปสู่สวรรค์จั๊นฟ้า บางดวงวิญญาณก็ไปเป๋นเตวบุตรเตวดาอยู่รุกขะต้นไม้ บางจิตวิญญาณก็ดิ่งลงหม้อนรกหม้ออสุจิ มันแล้วแต่กรรมไผบุญมันน่ะเนาะลูกเนาะ ตี้ได้ทำได้สร้างกั๋นมา ก็เป๋นหยังอะ ต๋ามในธรรม เปิ้นก็บอกไว้ ธรรม หลวงปู่ครูบาดวงดีบอก หมั่นเน่อ หมั่นเน่อ ลูกหลานเน่อ หมั่นฮักษาศีล ไหว้พระสวดมนต์ไปใจ้ๆ ก๋านสวดมนต์นี่มันก็ดีอยู่อย่างนะ หมั่นสวดไป มีแม่ญิงคนนึ่งอยู่กรุงเทพฯอะ เปิ้นตึงละสวดวะ สวดกู้เจ๊ากู้แลงนะ ก็เกิดอัน คนเข้าร้านนักวะ เปิ้นว่าเปิ้นก๊าเปิ้นขายนี่กะ คนก็เข้าร้านมานักแท้เนี่ย เปิ้นก็สวดติ๊กๆ อะ ก็เป๋นก๋านปลุกเสกด้วยจ้ะ เจริญปอน เอาแหมสายเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ตางใดแม่ ป่าแดดเจ้า แม่นวลกะ เจ้า แม่นวลเจ้า แม่นวลป่าแดด โอ้ เนี่ยได้ ป่าแดดฟังชัดเจนเดียวเนาะ เจ้า ชัดเจนดีเจ้า 104 นะเจ้า อ๋อ ของแม่นวลก็ได้หลายฉบับนะ ได้ ผมหัวดำอยู่ดู มันก็อันน่ะ จากที่บนหัว ฉบับแรกมันเหน็บอยู่สองข้างน่ะเนาะ เจ้า หัวเข่าเนาะ หัวเข่านี่เซาอะ เซาเฮิรนอะ ลุกก็โอย นั่งก็โอย เจ้า เจ้า ยินดีแม่นวลเนอะ แม่เจ้าตุ๊ลุง โอ้ สาธุ สาธุ สาธุเจ้า วันพุธนี้ก็จะเตสน์ธรรมวันเกิดเนอะ เตสน์ธรรมวันเกิดเฮือนแม่แสงจันทร์สมรูปปู้น เปิ้นอยู่ป่าคาดอยสะเก็ดปู้น วันเกิดเปิ้นวันนี้นะ วันที่ 23 แต่เปิ้นเป๋นวันเสาร์ เปิ้นเอาวันเสาร์ เปิ้นเกิดวันเสาร์เองกะ แต่ว่าเปิ้นเกิดวันที่ 23 ถ้าว่าเป๋นวันที่ วันที่ 23 ถ้าวันเกิดได้วันเสาร์ เจริญปอนแหมสายอ่ะ เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปานีอ่ะ เจ้า ความดันขึ้นแล้วจักลงแล้วกะ ก่อนนะกะ โอ้โห ก่อนกินยามันขึ้นลดลงมาแล้วเฮ้ย หมอเปิ้นนั้น เอาตกยาให้กินนะกะ แต่เฮาบ่ได้หลับ เฮาบ่ได้พักผ่อน เตยก็ประมาณน่ะ มันก็แม่นเนาะ เตยก็เนาะ อันเนาะ มันก็ จ้า หนังนั้น ถ้าชวนไปวัดอย่างเปิ้นจักแนวจ้า แต่ท่านมาเท่าเตื้อ อย่า ที่คันไป อัน ยามเดียวนี่ ถ้าเท่าก็ไปอ่ะ น่ากะ เติกลูกเติกหลานเนี่ยก็ยังเพลงน่ะกะ อัน เฉพาะก็ซื้อก็มา ก็ย้อนค่าก้าย ค่าก้าย วัดนี่ค่ำก้าย ก้ายคนเนี่ยว่ะ จนปานนั้นวัดเอาเป็นผู้นำ ว่ะ ก้ายว่ะ ก็ย้อนเขาก้ายนะ เขาถึงจิกมาว่ะ เขาไปนอนวัดนอนวาอย่างเงี้ยว่ะ จำเป็นเนาะ มันแล้วแต่ใจไผใจมันเนาะ อย่างคนว่านั่นเนาะ กินข้าวคนได้กินก็อิ่ม คนได้กินก็อิ่มนั่นเนาะ แต่ โอ้ ถูกต้อง ถูกต้องเลยเนี่ย มากินต่างกันได้ โอ้ ขอบคุณนะแม่ปราณีเนอะ เจ้า สาธุ สาธุ เจ้า เอาเฮ็ดได้อีกก่อนเนาะ ก็เดี๋ยวก็ค่อยมาว่ากันแถมเนาะ ไหว้สาเจ้า เจริญปอนแม่ แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า โอ้ แม่บัวคำอะ เจ้า เมื่อเราไม่ได้โทร แม่งอนนี่เนาะ แม่งอนขี้เหล็ก เจ้า เจ้า เจ้าแม่เมานะ แม่เมาขี้เหล็ก อันนี้แม่เมา แม่เมามันปิ่น อันนี้แม่งอนขี้เหล็ก เจ้า แม่ฟังเจ้าแล้วเนาะ ฟังทุกวันเจ้า แต่บัดนี้โทรประสานเปิ้นเมื่อคืนก็ฟังเจ้า พวกเจ้าก็มาอยู่ อ้าว ก็ปี้ย่าได้โทรเมื่อแลงนี่ก็ดีแล้วเนาะ เจ้า แลงนี้ว่างน้อย เจ้า ก็อย่างใดก็ขอบคุณแม่เนอะ แม่บัวคำเนอะ เจ้า แม่งอน เจ้า สาธุ อ้าว จบเวลาอีกกำหนึ่งก่อนเนอะ ก็เดี๋ยวก็มาต่อกันตอนสอง จะเล่านิทานเนาะ เจริญปอนกันเนอะ เอาแล้วศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักย่างไปย่างมา แล้วก็จิบน้ำจุ่มคอมา ก็มาเข้ารายการรอบสองตอนสองสุดท้าย วันนี้มาปบมาปะกั๋นเนาะ ตรงกับวันตี้ 23 ของเดือนธันวาคม พุทธศักราช 2565 พุกมือเหมือนนะเนี่ย เลข 5 จะหายไป จะเป๋นเบิ้ล 6 แล้วมั้ง 226 อะ 66 อะ นะ เฮาก็จะแก่กั๋นไปแถมปี๋นึ่งแล้ว ศรัทธาญาติโยมตังหลาย เกมโตเกมใจ๋กั๋นแล้วเนาะ จะลองความแก่ อย่างตุ๊ลุงเขาเนี่ย มันเป๋นบอกไฟมันดิ่งโฮลุงไปแล้วเนี่ย จ้ะ อย่างสมัยหนุ่มๆ เนี่ย ปะโต้ก็หันโมนกะ ตั้งแต่ละอ่อนมาก็ขึ้นถึง 50 เปื้อเนาะ บอกไฟมันขึ้นนะ กัน 60 เนี่ย ดิ่งโฮลุงแล้ว แล้วแต่กำลังไผกำลังมันเนาะ กำลังพลังตังในใจ๋ตังบุญปอง คนเฮาเอี้ย ศรัทธาญาติโยมเนาะ สร้างบุญบารมีไป อย่างนั้น ปอน้อยบุญปันว่าก็สมบัติเต้าปีกหินนี่ก็บ่ได้เอาตวยมา แล้วก็บ่ได้เอาไปตวยอะ เอามาอย่างใดก็ไปอย่างอั้นไอ้เนาะ แบมือมาก็แบมือไป เฮามาสร้างบารมีกั๋นดู อย่างตุ๊ลุงว่าน่ะ พองก่อนลุงรับขันไปก็ไปบังเกิดบุญสวรรค์ก้า เนี่ย ไปเป๋นรุกขเทวดาต้นไม้ก้า บางพองก็ดิ่งไปตามหม้อนรกก็แล้วแต่อันกรรมดำเนินไผมัน โลกนี้ก็คือละครเนี่ย เปิ้นว่านะ ละครก็หมู่เฮาเนี่ยเป๋นตั๋วละครหมด บทบาทของไผของมัน แล้วก็ไผเป๋นผู้กำกับ กรรมเนี่ยเป๋นผู้กำกับอะนะ บางพองนี่เกิดมานี่ ศรัทธาเกิดมานี่อุ้มลูกมาก็มีนะ ละอ่อนเกิดมาเนี่ย ปวดปุ๋มใสไตเหลืองอะ ถึงสบายสักเตื้อ 3 วันดี 4 วันเมย ทั้งๆ ที่ว่าป้อแม่เป๋นคนร่ำคนรวยแต๊ๆ นะ นี่ก็กรรมนะ ศรัทธาเนาะ อุ้มลูกอะ เปิ้นว่า เกิดมาก็ใจ๊กรรม เตื้อก็ เอ๊ะ มันจะเป๋นกรรมอย่างใดจ๊ะอะ แล้วเตื้อเฮาก็ไปเบียดเบียนมัน กรรมมันตามภพข้ามชาติเนาะ ศรัทธาเนาะ อย่างพระโมคคัลลาอะกะ เอาละ ต่อไปอันนี้มาว่ากั๋นก่อนเนาะ โยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยอันปุ้นนะ แม่หยวกเปิ้น โอ้ ส่งมาเข้าท่าเนาะนี่นะ เปิ้นว่าธรรมะสอนใจ หื้อแสงธรรมนำชีวิต ยึดเหนี่ยวจิตใจ ในวันที่เฮาล้ม แล้วก็ต้องลุกมาสู้ต่อไป แน่ มี 11 ข้อกั๋นนะ ศรัทธา ข้อตี้ 1 คือจะใด ข้อตี้ 1 เปิ้นก็บอกว่า อย่าไปกึ๊ดว่าเฮาเป๋นคนสำคัญ หื้อทำตนเป๋นแบบปกติธรรมดาเด้อ นี่นะ อันนี้แหละคือดีที่สุด แน่ ศรัทธาเอ้ย เป๋นคนก็แสดงตนแสดงโต ข้อตี้ 2 โกรธไปทำไมเปลืองสมองเปล่าๆ วะ ทะเลาะกันทำไมเสียเวลาเปล่าๆ ไปผิดกั๋นเนอะลุงเนอะ เปลี่ยนอกเปลี่ยนใจ๋ ปีเดือนวัน พ.ศ. บ่ยังเปลี่ยนเนาะ 56 65 ก็จะเป๋น 66 เนี่ย บางพองนี่ปุดตุ้มปากหอผ่อหน้ากั๋น ผิดกั๋น เวลาเจ็บเป๋นยิ่งก็เปิงกั๋นเนาะ ข้อตี้ 3 เวลาตี้เฮาบ่มีนะ เวลาเฮามีหยังเป๋นของเฮา เวลาของเฮานี่มีหยังเป๋นของเฮาสักอย่างนี่แหละ เป๋นเวลาตี้เฮามีความสุขตี้สุดนะ 4 ข้อตี้ 4 นะ สัตว์ตี้ปรุงแต่งใจ๋นี่นะ สัตว์อื่นนะ ตี้มันปรุงแต่งใจ๋หื้อเป๋นบ้าก็ได้เนี่ย แต่มนุษย์ปรุงแต่งใจ๋ จ๋นกระทั่งก๋ายเป๋นผีบ้าไปแล้วก็มี ข้อตี้ 5 นะลุงเนอะ ข้อตี้ 5 นี่เปิ้นก็ว่า ธรรมสำหรับคนชั่ว ธรรมสำหรับคนชั่วนั้น บ่มีความหมายใดๆ เหมือนเทน้ำใส่หลังหมาว่าดู เฮาเทน้ำใส่หลังหมาดาผ่อเนาะ กันเฮาน้ำไปหดหลังหมาน่ะ ก็เดี๋ยวมันนั้นบิดตัวมันน่ะ มันสลัดอ่ะ มันแกว่งตัวมันน่ะ บิด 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 ออกไปหมดเสี้ยง มีเหลือ เวลามันลุ่งน้ำไว้แล้วเนาะ มันข้ามน้ำมาก็ดีนะ มันจะสลัดน้ำออกจากตัวมัน เนี่ย อันนี้ก็คือว่าทำบุญ คือว่าทำบุญหื้อกับคนตี้เปิ้นผ่านน่ะ เหมือนกับเทน้ำใส่ลังหมาก ข้อตี้ 6 หูเฮาก็มีสองหู ปากเฮาก็มีปากเดียว แสดงว่าเฮาต้องฟังหื้อนักกว่าเฮาปากหื้อหน้อย แน่เนาะ อ้าว ข้อตี้ 7 เน่อ หลวงเน่อ ข้อตี้ 7 นี่เปิ้นบอกว่า อย่าหยุดตั๋วเองไว้กับความตุ๊กข์ คุณมีสิทธิตี้จะมีความสุขบ่น้อยไปกว่าคนอื่น แน่ สุขอกสุขใจ๋เน่อ หลวงเน่อ ต่อไปข้อตี้ 8 นะหลวงเน่อ สิ่งใดเดือดร้อนเขาสบาย เฮาอย่าทำเน่อ และสิ่งใดตี้เฮาเดือดร้อนแล้วเขาสบายก็อย่าทำ สิ่งใดเดือดร้อนเฮาเดือดร้อนเขา ก็อย่าทำ สิ่งใดตี้บ่เดือดร้อนเขาและบ่เดือดร้อนเฮา อันนั้นแหละจงทำเถิด เนาะ ข้อตี้ 9 หลวงเอ้ย ข้อตี้ 9 เฮาทำบุญกับใผ ก็ เปิ้นว่า เฮาทำบุญกับใผหื้อลืม แต่ว่าถ้าใผทำบุญกับเฮาหื้อจ๋ำ เนี่ย เฮาทำบุญไปแล้ว เจ้าเตยเฮาบ่ฮู้นะ เฮาทำบุญกับเปิ้น เปิ้นมาตัก โอ้ วันนั้นกันมีอันทานนี่ก็นักแก่เน่อนะ หื้อก้ารถไป ข้อตี้ 10 นะหลวงนะ อย่าพยายามทำตั๋วเป๋นเจ้าของใผ หรือหยัง เพราะสิ่งตี้เฮาจะเป๋นเจ้าของนั้นก็คือความดี แน่ ความดีนี่นะ เป๋นเจ้าของความดีเด้อหลวงเอ้ย แม้แต่มีลมหายใจอยู่เนี่ย อยู่กับเฮาแต๊ๆ ก็ยังบ่ใจ้ของเฮานะ ในหนึ่งวันนะ ในวันใดวันหนึ่งเฮาก็จะต้องคืนเขาไปเนี่ย ร่างของเฮานี่ก็บ่ใจ้ของเฮานะ ยืมเปิ้นมาหรอก เปิ้นจะมาโตยว่าบ่ได้ เพราะว่าเฮาทำสัญญากับพญามัจจุราชา ยมพิบาลกี่ปี แต่ทำกี่ปี หมดเวลามันแล้วมันก็เอาไปอะเนาะ เฮาทำ มันหมดสัญญามันแล้วมันก็เอาไป ข้อตี้ 11 สุดท้าย เดี๋ยวเล่านิทานละ ถ้าหัวใจ๋เฮามันสกปรก มันยุ่ง มันเหยิง มันวุ่นวะวุ่นวาย หื้อวางใจ๋ตี้ธรรมะ หนตางแห่งการหลุดพ้น จบนะ โอ้ ขอบคุณเด้อ โยมปี้ยุพิน หอมมาลา ปี้น้อยเปิ้นส่งมาเด้อ อันนี้นะ ศรัทธาเจ้าก็อันของแม่ แต่เจ้านี่ของอันนี่ยะ ของแม่เดือนเพ็ญน่ะ เขาทาเนี่ย ไผมีหยังก็ส่งมาเด้อ ไปตังปุ้นพองแม่จันทร์ล้นสายพดไปปุ้นน่ะ เวงหนองหล่องนะ จำเตอนี่ นี่ก่อนชัยน้อยเปิ้นจังส่งมาหื้อตุ๊ลุงเนาะ เปิ้นจังส่งมาหื้อตุ๊ลุง เอาละ ต่อไปก็จะเล่านิทานกันเนอะ ดาบสขี้จุนะ ดาบสโกหกนะ เกยได้ยินแล้วนะ ศรัทธาเนาะ มาฟังลืมแถม มันโมนดีเนาะ ฟังลืม ฟังต่อไป นิทานชาดกเรื่องนี้เปิ้นหื้อจื้อว่า ดาบสโกหกนี่ เปิ้นว่าจะได้พอง เปิ้นว่าอย่างอี้ ยังมีนิทานเรื่องหนึ่งเปิ้นปิ้นโตดอทินนาทานานะ คือไปลักของเปิ้นอะ ปิ้นก็ว่าไปลักของของเปิ้น ปิ้นนิทานธรรม นิทานธรรม เก่านะแกเนอะ หนังสือจุปปุตหมดน่ะ กีฬาดังได้ยินมาเนอะหลวงเนอะ ดังได้ยินมา อดีตกาลล่วงแล้ว ยังมีดาบสโกหกคนหนึ่งอยู่ในชนบท ใกล้กับเมืองปาราณสี อาศัยอยู่ตี้บรรณศาลา อันกระตุ้มพี กระตุ้มปีกสร้างถวายเนาะ นะ โอ้ พระฤๅษีพระดาบสนี่ก็เข้าไปฉันจังหันเข้าตี้บ้านกระตุ้มพีอยู่ตึงวันตึงวันบ่ขาดเนอะ กระตุ้มพีก็นับถือว่า โอ้ เป๋นดาบส พระดาบสโอ้นี่มันมีศีลเนอะ มีศีลมีธรรมนะ ศีลใสบริสุทธิ์เอกอะ จึงเอาทองเนี่ยนะ ขุมเงินขุมทองเลยนะ เอาทองตึงหมดตึงเส้งไปฝากไว้กับดาบสไว้ว่ะ เขาฝากอะ เป๋นอุ๋งเงินอุ๋งคำเลยนะ เอาไปฝังไว้เอกอะ ฝ่ายว่าพระดาบสนั้นก็โกหก โกหกจึงคิดว่า โกหกจึงคิดว่า ทองมีประมาณเต้าอี้นี่ ปุโธ่ ควรที่จะเลี้ยงชีวิตเฮา ได้จ๋นเถิงเต้าต๋ายหน่อยนะ มันกึ๊ดแล้วก็เลยโยกย้ายว่ะ โยกย้ายขุมเงินขุมทองนะ ออกไปเสียจากตี้นั้น นี่ เหลือก็ขุมเป๋า ปอลุงเวลาเจ๊านะ ดาบสนั้นก็เข้าไปฉันจังหันของบ้านกระตุมพีนั้น ครั้นว่าฉันข้าวแล้วเรียบร้อย จึงบอกแก่กระตุมพีว่า โอ้ เฮานี่ก็ออกจากในป่ามาก็ปิ้นแต่เวลาเหิงเมินนาน เมินนาแกแล้วเนาะ โอ้ จะขอลาท่านกระตุมปีกไปสู่ป่าก่อนเด้อ นี่นะ ก๋านตี้ว่าเป๋นบัณฑิตนักปราชญ์ก็มาปะปนอยู่กับในหมู่คนหมู่มนุษย์ มันก็บ่เปิงก้าแห ไว้โด บ่เปิงก้า ฉะนั้นก็จะขอลาไปสู่ถิ่นเดิมไว้ก่อนเด้อ เพราะว่าอยู่กับคนหลายก็บ่สมควรจะเป๋นนักปราชญ์นี่นะ ดาบสนั้นก็ลากระตุมพีโดยวาจาอย่างนี้เนาะ กระตุมพีนั้นก็วิงวอน วิงวอนนะ โอ้ ขอเต๊อะท่านดาบส ท่านพระฤาษี ยับยั้ง ขออยู่ตี้นี่เต๊อะ ข้าพเจ้านี่ก็จะอุปัฏฐากอุปถัมภ์ จะตุ้มข้าวจังหันนะ จะอุปัฏฐากด้วยข้าวน้ำโภชนาหารนี่กะ แต่ดาบสนั้นก็บ่ฮับกำนะ บ่ฮับกำ จึงลุกไปเสียจากตี้นั้น ครั้นว่าไปได้สักน้อยเนี่ยนะ สักน้อยเนี่ยก็ โอ้ จึงคิดจะทำเป๋นมายา จะคิดเป๋นมายาว่า เอาหญ้าคานี่นะ เปิ้นมุงหญ้าคาเนาะ เอาหญ้าคาไปเหน็บตี้ว่าบนชฎาว่ะ แล้วก็กลับมาบอกกระตุมพีโดยวาจาว่า ดูก่อนกระตุมพี โอ้ เฮาออกไปเมืองตะเจ้านี่นะ หญ้านี่มันติดชฎามา เฮาขอเอามาคืนเด้ เอ้ยนะ ธรรมดาว่าของตี้เจ้าของยังบ่หื้อแล้วนะ ก็บ่สมควรแก่บรรพชิต ข้าก็เอามาคืนเด้อ เอ้ยนะ ดาบสนะก็ลวงกระตุมพีว่า โอ้ ขนาดหญ้าคาเปิ้นยังเอามาคืนนี่นะเนาะ ประมาณนั้นนะ ก็บ่สมควรตี้บรรพชิตตี้จะต้องเอาติดไป เพราะว่าเป๋นของอัน ของเปิ้น เป๋นอทินนาทานเนี่ย หลักของเปิ้นเนี่ยเนาะ ดาบสนั้นก็ลวงกระตุมพีดังนี้แล้วนะ โอ้ ครั้งนั้นเด้อ อัตถโขโพธิสัตโต ครั้งนั้นนี่พระโพธิสัตว์เจ้านี่เปิ้นไปเที่ยวดอก ไปเที่ยวก๊าขาย เปิ้นมาบังเกิดเป๋นป้อก๊านะ แต่เปิ้นฮู้เนาะ ฮู้ด้วยวิธีจิตก๊า ไปก๊าขายมาแล้วก็แวะเข้ามาบริโภคอาหาร อยู่ตี้บ้านกระตุมพีนั้นตวยนะ เมื่อว่าได้ฟังจากกำเล่าของอันกระตุมพีว่าดาบสเปิ้นจะไปอยู่ตี้อื่นแล้วก็ เอาก่อน แต่เปิ้นจะย้ายไปอยู่ปุ้น อยู่ป่าหิมพานต์อย่างเดิม ดังนั้นแล้วก็จึงกึ๊ดว่า เออ ดาบสผู้นี้ชะลอยว่าจะลักเอาของกระตุมพีไปสักอย่างหนึ่งอะ ก้า ปิ้นแหน่นะ จึงทำมายา ทำมายาสาไถหื้อกระตุมพีหลงเจอ โพธิสัตว์เจ้าจึงถามกระตุมพีว่า เออ ท่าน ตี้ได้ฝากสิ่งของหยังไว้กับพระฤาษีอันพองหรือไม่ เอ้ยนะ เออ กระตุมพีว่า โอ้ ฝากอะ ก็ฝากอุ๋งคำอุ๋งเงินไว้สองไหกันนี่ เอาฝากไว้นะ เอาไปฝังไว้แล้ว เอาไปฝากไว้ตี้เปิ้น โพธิสัตว์เจ้าจึง ถ้าเช่นนั้นนี่ ท่านจุ่งไปดูทองของท่านเต๊อะ ตี้ขุมฝังหั้นนะ เอ้ยนะ เอา ปรากฏว่ากระตุมพีไปอัน ก็ลีไปออกไปผ่อตี้อันสู่บรรณศาลา เอาไปผ่ออันเหลือก็ขุมเป่าแทบล้มทั้งยืนว่ะ ก็บ่ได้อันหันอันคำสักอุ๋งแล้ว มันอันตรธานหายไปนะ มันเคลื่อนย้ายไปไหนเนาะ จึงวิ่งติดตามไปหา มาบอกโพธิสัตว์เจ้านะ มีแล้ว ขุมคำมีแล้ว มีสักอุ๋งสักไหแล้ว เสี้ยงไปหมดนะ ไปเอาไปหมดนะ เดี๋ยวนี้ ไอ้นะ โพธิสัตว์เจ้าก็กับกระตุมพีก็ปากั๋นปุณกา พระฤาษีนะก็ติดตามไปจ๋นปะพระฤาษีอะดู ไปปะอยู่เฮ้ย จึงปากั๋นปตลุมประชา สหบาทากะ ไปบุบไปตี๋ไปว่า จับได้แล้วก็จึง กล่าวติเตียน กล่าวติเตียนความชั่วว่า โอ้ ท่านนี่ดูก่อนคนร้ายนะ ดูก่อนคนร้าย ต้านกระทำกรรมอันหยาบจ๊า โกหกมายา นะ แม้แต่หญ้าติดไป ต้านก็ว่า เอากลับมาคืนหื้อเจ้าของ ตี้แต๊นี่ต้านถือเอาทองคำของเปิ้นน่ะ บ่โก๋ศีลขาดกะ ฮะ บ่โก๋ศีลขาดกะ บ่โก๋ผิดกะไอ้น่ะ ต้านนี่เป๋นคนทุศีลเน่อ ไอ้น่ะ หาศีลบ่ได้ ต้านจะต้องลงสู่นรกอบาย ในอบายแน่นอนนะ ดูก่อนคฤหัสถ์คนชั่วร้าย นี่ ท่านอย่ากระทำกรรมอันหยาบจ๊าหยาบคายสืบต่อไปเด้อ โพธิสัตว์เจ้าก็หื้อโอวาทคำสอนสั่งสอนแก่พระฤาษีโกหกนั้นแล้วก็ปล่อยตัวไปเห็นนะ พระโพธิสัตว์เจ้าก่อนกับกระตุมพีก็ปากั๋นเอา อุ้งเงินอุ้งคำปิ๊กมาบ้าน นิทานเรื่องนี้เปิ้นก็บอกว่า เปิ้นหื้อหันว่าโทษของอทินนาทานเนี่ย ต้องพันธนาการจำจองทุบตีนะ ทุบตีในจาตินี้ แล้วก็จาตินี้หื้อหันตันตา ดังวิสัชนามาก็จบเพียงเต้าอี้ จบไปแล้ว ศรัทธาญาติโยม อันนี้เป๋นนิทานเนอะ ศรัทธา อทินนาทานนะ คือลักของของเปิ้น ไปหลิ้นละคร ไปสามัญญาสาไถ เป๋นอันผู้ตี้มีศีลเนี่ยกะนะ ตี้แต๊นี่ อันหน่อยเฮาบ่เอาอะ เอาอันหนักเนี่ย ก็เลยเอาอันหนักอะเนาะ ศรัทธาเนาะ จบลงไป ศรัทธาญาติโยมตังหลายเนาะ ก็จะไปลืมเนี่ย ขอประกาศข่าวสารงานบุญสักเล็กน้อยนะ ก็คือในวันตี้ 25 ก็พุก วันติ๊ดกั๋นเนาะ 25 นี่วันติ๊ด พุกนี่วัน 24 อยู่ วันนี้วันตี้ 23 24 25 วันตี้ 25 นี่เปิ้นก็จะมีก๋านต่อตานกุฏิรับรองกุฏิสงฆ์ กุฏิโฮงหลวงของวัดแสนเหมิงเนอะ เจ้าเนี่ยคุณพ่อคณิตบารมีก็โทรมา มันไปทางไหนอ่ะ ก็อำเภอเวียงหนองหล่องเนอะ คุณพ่อคณิตบารมีเนี่ยไปรวมตานด้วยจ้ะ เปิ้นจะตานกุฏิรับรองเนี่ยกะ แล้วก็วันตี้ 25 นี่เปิ้นก็จะมีก๋านเข้ากรรมหลายวัดเนอะ 25 นี่นะ ใก้ไหนก็ไปหั้นนะโลงเนอะ ก๋านเข้ากรรมนี่นะ ของคณะสงฆ์แต่ละตำบล ตำบลดอยหล่อเขต 2 เขต 1 นี่ก็เปิ้นเข้ากั๋นตี้วัดม่อนห้วยแก้ว วันตี้ 25 ถึง 30 เนอะ ก็ไปฟังเตสน์ฟังธรรมเมื่อค่ำยามคืน ลุกมาเมื่อเจ๊าก็ไปซ่าเข้ากรรม ไผจะไปตานธรรมก้อมธรรมย้อยมหาวิบาก มาลัยโผดโลกก็ดี ตานกั๋นไปเนาะ แล้วก็ไปสืบโบราณจาตาส่งท้ายปีเก่า ต้อนรับขวัญวันปีใหม่เอ๊ะกะนะ ตี้วัดสันเหมิงเปิ้นจะสืบจาตาก็วันตี้ 1 อะเนาะ ตี้ 1 นี่หลายตี้กะ วันตี้ 2 นี่ปู๊นวัดพระบาทอุดมน้ำบ่อสาวานะ เปิ้นก็จะทำพิธีในก๋านสืบโบราณจาตาประจ๋ำทุกปี๋ในวันตี้ 2 มกราเนอะ วันตี้ 1 เปิ้นก็ทำบุญเปลี่ยนขึ้นศักราชใหม่ ก็ 2 ก็รับขวัญวันปี๋ใหม่ สืบโบราณจาตากั๋น แล้วก็ตี้ปู๊นนำเนอะ ตี้วัดอัน วัดหลายปิ้งอะ วัดศรีชุมโพธารามก็จะเข้ากรรมในวันตี้ 25 ถึงวันตี้ 30 เหมือนกั๋นเนอะ ตี้วัดศรีชุมโพธาราม แล้วก็ตี้วัดตุงโป่งแถม อันนี้บ้านหุ่งบ่เนอะ ศรีชุมโพธารามนี่อยู่เขตอำเภอป่าซางหลายปิ้งนี่นะ แล้วก็ห้วยแพงนี่ออกไปละก้ามคืนแล้ว คืนว่าก็พระครูอภิวัตรไปเตสน์ ห้วยแพงนี่อยู่ปู๊นโน่น อยู่ตำบลบ้านหุ่งก็ฮะเนาะ อำเภอบ้านหุ่งปู๊นนะ ไปตางน้ำอำเภอพระปู๊นนะ ตี้ตุงโป่งนี่ก็เริ่มวันตี้ 25 เหมือนกั๋น แล้วก็จนถึงวันตี้ 30 เนอะ เปิ้นก็บอกว่าไปกิ๋นไปตานกั๋น ต้านพระครูสมุห์สุเมธี ทิติโกนี่เปิ้นเป๋นประธานหน่วย อปต. นะ หลายวัดหลายวาตี้เปิ้นจะเข้ากรรม เปิ้นฟื้นฟูกั๋นมาเนาะ ศรัทธาเนาะ หลังจากห่างเหินกั๋นไปหลายปี๋ ก็เดี๋ยวนี้เปิ้นเปิดล็อกปลดล็อกแล้วก็เฮาจะไปประมาทเด้อโลงเนอะ จะไปประมาท กาดจะไปตก เปิ้นก็ระมัดระวังกั๋นนะ โรคภัยไข้เจ็บนี่มันมายามหนาวอะ มันมายามนั้นแล้วก็อันตรายอยู่นะ บางประเทศนี่ก็จะปิดเหมือนกันนะ ศรัทธานะ ฟังหูไว้หูเนอะ มันจะว่าไปอู้เปิ้นโกนะ เฮาก็ระวังเฮา ตัวเฮาเนี่ยนะ ระวังตัวเฮาเนี่ย แล้วก็วันที่ 31 นะ 31 แล้วก็วันที่ 1 ก็เปิ้นจะมีงานปอยหลวงตี้ดุงหลวงอะเนาะ ดุงหลวงเปิ้นจะมีปอยหลวงด้วย 31 ธันวา เดือนสุดท้าย วันสุดท้ายของปี 65 แล้วก็วันที่ 1 ก็เปิ้นก็ต้อนรับปีใหม่ แล้วก็สรงน้ำพระธาตุเจดีย์ศรีดงหลวงด้วยนะ แล้วก็หลายๆ วัดเนอะ ศรัทธา ปูนทางโน้น วัดใหม่หนองหอย ใหม่พัฒนา วัดใหม่พัฒนานี่ก็ตั้งอยู่ตำบลยางครามนะ ใหม่พัฒนานี่เปิ้นเป๋นวัดเจ้าคณะตำบลเนาะ เปิ้นจะเข้ากรรมในวันที่ 29 30 31 เอา 3 คืนนั่นแล้วเอ้ยนะ พระครูว่านะ วันที่ 1 ก็สืบชะตา เปิ้นจะมีเน้นสวดมนต์ข้ามปีด้วยนะ ที่วัดใหม่พัฒนา ของอาจารย์พระครูสถาพรพัฒนารังสี พร้อมกับคณะสงฆ์ยางครามนี่เปิ้นปิ๊นกันนะ ปิ๊นกันทุกตำบลน่ะนะ แต่ยางครามนี่ตังอัน ถ้าว่าเปิ้นจัดงานนะ จัดงานตั้งธรรมโลงกา ธรรมสัญจรกา สังต่างๆ นะ ปู๊ดโต คนนักคนหลายเอา แล้วก็เปิ้นปิ๊นกันดีโดย แหมอย่างหนึ่งก็พี่น้องไตอ่ะ โอ้ เปิ้นแห่โคตรต่างกันเข้าไป จะหลายดาราอ้างเนาะ อันนี้ก็ตี้ปูนเนอ ตี้วัดใหม่พัฒนา งานเข้าไปแล้วก็แล้วไผแล้วมันก็โล่งอกโล่งใจ เวลามันถึงงานนี่ โอ้ มันก็ถึง กูมันต้อนรับเปิ้นเพียงปอเนาะ ก็ประสบความสำเร็จเนาะ หลายตี้หลายตางตี้ไปช่วยการช่วยงาน อย่างตี้อันวัดปูนน่ะ วัดกอขาหนองโบอะ คนนักคนหลายตึงวันตึงคืนเหรอ เปิ้นตึงหนีห่างกันเนาะ เปิ้นตัง อบต. ท่านนายกเนาะ ท่านนายก เปิ้นก็ซื้อเต็นท์ถวายเนี่ย ซื้อเต็นท์แป๋ง อันได้แป๋งตู้อะ เปิ้นมีขา มีเต็นท์ มีหยังหมดอะ แต่ว่าฝนตกก็สบายอะ ตึงมันได้เข้า แล้วกลางวันก็มันแดดก็จะฮ้อนหน่อยนึง ก็มีหลายตี้เนาะ ตำบลนครเจดีย์สำหลังใหญ่ อันนั้นเปิ้นก็แป๋งไว้ เป๋นของกลาง เวลาเปิ้นเข้ากรรมเนี่ย มันได้ไปแป๋งตู้แป๋งปางอะนะ ตำบลหนองเจดีย์ก็จะ ตำนครเจดีย์ก็จะมีเข้ากรรมเหมือนกันเนาะ ปูนน่ะ วัดอาราม ธรรมาภิวัฒน์ ธรรมวัฒน์กะ เอา หลายรายงาน ถ้าว่างานตังหลายต่างๆ ตุ๊ลุงก็จะประกาศตอนปูน ตอนพูกเจ๊าปูน พูกเจ๊านี่ประกาศข่าวสารงานบุญหลายอยู่ เพราะว่าพูกเจ๊านี่จะได้เตสน์น้ำเตสน์ธรรม เจ้าภาพเจ้าเปิ้นมาเลี้ยงเพลตี้หลวงพ่อปูนน่ะ แม่แสงจันทร์สมรูปกับหลานเปิ้นมาเนาะ เป๋นวันเกิดเปิ้นโตยจะเตสน์น้ำเตสน์ธรรมหื้อเปิ้น แล้วก็เปิ้นตานข้าวใหม่โตเอกอะ แล้วก็จะได้เตสน์น้ำ โอ้ แล้วปูนแหมเนาะ ปูนแหมหลายนี่กะเนาะ แม่ไข่แก้วก็ได้ แม่ไข่แก้วก็แม่นกะ ไข่แก้ววงคำอะนะ เปิ้นอยู่อันบ้านโบกกอห้า เปิ้นก็ฟังรายการ เป๋นตัวแทนโทรมากู้เตื้อ โทรมากู้รายการอะ เอ้ยเด้อเนาะ ครูบาอาจารย์เปิ้นออกรายการเปิ้นก็โทรมา วันพูกนี่เป๋นวันเกิดเปิ้นก็จะเตสน์น้ำเตสน์ธรรมหื้อเปิ้นไป ศรัทธานะ ใส่กัน ใส่กันก็บ่เป๋นหยังอะ ตุ๊ลุงก็ยินดีตี้จะเตสน์น้ำเตสน์ธรรม เพราะว่าตึงมีหยังก็ตึงเตสน์อยู่เดียนะ เพราะว่าเป๋นมรดกธรรม หื้อคนเฒ่าเปิ้นได้ฟังกัน อันนี้ควบคุมนะ ควบคุมเป๋นหยัง เปิ้นว่ากึ๊ดนักก็ตุ๊กข์นัก กึ๊ดน้อยก็ตุ๊กข์น้อย บ่กึ๊ด บ่คิดก็บ่ตุ๊กข์ เอ้ยว่า เมื่อเรื่องหลายเรื่องเหนือการ เปิ้นว่านะ เมื่อเรื่องหลายเรื่องเหนือการควบคุมนะ เฮาต้องปล่อยมันไป ปลงแล้วก็ยอมรับว่า หยังมันจะเกิดก็ต้องเกิด เพียงแต่เฮาเองต้องมั่นคงศรัทธา แล้วก็เจื้อมั่นในตัวเองว่า มันจะผ่านพ้นไป มันจะผ่านพ้นมันไปหื้อได้ ก็ผ่านพ้นไปหื้อได้ นะศรัทธาเนาะ ข้อคิดเล็กๆ น้อยๆ อันนี้ของท่านพุทธทาสเด้อ ภิกขุ ยินดีกับสิ่งที่ได้มา นี่ และก็ยอมรับกับสิ่งที่เสียไป พลังพายุผ่านไป ฟ้าย่อมสดใสเสมอนะ ฟ้าหลังฝนเนาะ หลังผ่านปัญหา จะฮู้ว่าปัญหานั้นเล็กนิดเดียว เข้าท่าเนอะ ท่านพุทธทาส เปิ้นถึงว่ายินดี ยินดีกับสิ่งที่ได้มา มันได้มาก็เป๋นบุญของเฮาอ่ะ ของกิ๋นของตานเฮาจัดแล้วจ้า อย่าคิดไปปู้นหรอก แล้วก็เฮาต้องยอมรับว่าสิ่งที่มันเสียไป หยังพ่องสิ่งที่มันเสียไป ก็บ่ว่าหยังอะ ตั๋วเฮานี่ก็ประมาณนี่ เนี่ย เสียไป เสียพลังงานไปอะเนาะ เสียไปก็คือว่า ก่อนยามหนุ่มยามกำนี่ปู้ตะแข็งแรง แต่เดี๋ยวนี้พลังงานเฮามีไหนก็เสียมันไปกับความชราแก่เฒ่า นี่ ฟ้าหลังฝนนี่ย่อมที่ว่าจะสดใส สดใส เปิ้นว่าฟ้าหลังฝนย่อมสดใสอยู่เสมอ เปิ้นว่าหัวเราะทีหลังดังกว่านะกะเนาะ บัวนี่ตี้โผล่ป๊นน้ำย่อมป๊นภัยนะ จากสัตว์น้ำได้ฉันใด ใจ๋ตี้หลุดป๊นจากกิเลสตัณหา ก็ย่อมป๊นจากทุกข์ฉันนั้น อันนี้เป๋นเคล็ดธรรมเล็กๆ น้อยๆ เนาะ ตี้อาจ๋ารย์หลวงพ่อท่านพระครูสาธุกิจจานันท์เปิ้นก็ส่งมาเหมือนกั๋นนะ ชีวิตคนเฮาบ่ยั่งยืนนักนะ โกรธหื้อน้อย อภัยหื้อมาก แค้นหื้อวางนะ แค้นหื้อวาง แบ่งปันหื้อเป๋นนิสัย ชีวิตก็จะสุขได้ในทุกๆ วัน แหม ก็เข้าท่าเหมือนกั๋นนะ เจ็บป่วยเมื่อยไข้แล้วเป๋นจาใด ไผมีตุ๊กข์หื้อป๊นตุ๊กข์ ไผยากจ๋นหื้อร่ำรวย นี่ ปอนปีใหม่กั๋นเนี่ย ไผตี้เจ็บไข้ได้ป่วยหื้อหายไวๆ หายไวๆ นั่นน่ะนะ ก๋านก๊าดีมีก๋ำไร คิดสิ่งใดหวังสิ่งนั้น หวังสิ่งใด คิดสิ่งใดหวังสิ่งใด ในตางตี้ชอบ ประกอบด้วยธรรม ขอจงสำเร็จทุกสิ่งทุกประก๋านเทอญ อันนี้เป๋นธรรมะของหลวงปู่เนอะนี่นะ ของหลวงปู่เปิ้นส่งมา ตุ๊ลุงก็ว่าจะเอาอันของแม่น้อยมาว่าเหมือนกั๋นว่า ของแม่น้อยก็เน็ตเหมือนกั๋นนะ มันเป๋นอันก้อนหอยไหใก้ เป๋นธรรม มันมีธรรม ธรรมหอยไห พระอาจารย์เน้นหลักเปิ้นเกยเอามาเล่าแล้วกั๋นเนาะ ธรรมหอยไห ก็มีแผวนกจอกหมู่นะ มีแผวยาเศรษฐีก้าเนี่ย ไปเก็บหอยเก็บหยังน่ะ ปู่เศรษฐี ยาเศรษฐี เป๋นธรรมหอยไห แต่ก่อนมันเป๋นของตี้ว่าเก่านะ ธรรมนี่เก่าละ เมื่อก่อนนั้นตุ๊ลุงก็เกยมีนะ ยังจ๋ำได้ว่าต๋อนนั้นนี่ เป๋นตุ๊ใหม่โด้ ปอนานมาเนี่ย ปอนานมากิตติวงศ์น่ะ เปิ้นเขียนเนี่ยตุ๊ลุง ตั๋วหนังสือเปิ้นงามแหละ แล้วมันหายไปไหนบ่ฮู้นะ ก็มึนนะแกเนาะ เป๋นธรรมหอยไห แล้วก็ธรรมยาขวัญเข่าเนาะ ยาขวัญเข่านี่ก็ มันเป๋นคนเฒ่าก็ฮะ คนเฒ่าแม่ญิงก็เปิ้นเตสน์ธรรม เตสน์น้ำเตสน์ธรรม มันมาเดิดอยู่ไหนกะ มันยังฟังน้ำฟังธรรม เขาก็เดิดมันด่ามันไล่มันไป มันก็หนีไปอยู่ตี้อื่นนะ เมืองอื่นเนี่ย ปรากฏว่าหลังจากยาขวัญเข่านั้นหนีไปตี้อื่นแล้ว ปุโธ่ บ้านนั้นเมืองนั้นแห้งแล้งว่ะ เพราะว่ากั้นข้าวอยากน้ำกั๋น ได้ไปอาราธนา ได้ไปเจิญมาอยู่อย่างเก่ากั๋นว่ะ ดู นี่ ธรรมยาขวัญเข่านะ มันมีหลายอย่างเนาะ ศรัทธานะ มีหลายในด้วย แต่เจ้านี่ก็มีหลวงพ่อกฤษ พุทธยานปางโม่ พุทธอุทยานปางโม่เจียงดาว เปิ้นโทรมา โทรมุบดังชัดเจนดีเนาะ แล้วก็ป้าน้อยบุญปั๋น มโนคร เสาหินฝางนะ สมบัติเตาปีกหินนี่ก็เอาไปตวยบ่ได้ เปิ้นก็หื้อคติธรรมเหมือนกั๋นนะ แม่ชีกันธนี เวียงป่าเป้าก็ฟังอยู่นะ พี่น้องบ้านไกล แม่ศรีทร หนองบัว ชัยปราการ ฟังจากวัดพระบาทอุดมชัดเจนดีว่ะนะ แม่จันสม มณีจักร หลังกาดแม่สาว อันนี้ก็ช่วยเหลือสังคมงานหยังต่อไปหมดอะนะ แล้วก็แม่จันศรีสุขา อยู่แจ่งโฮลินฝาง แม่ แม่จันคำเนี่ย สันทราย ดอยสะเก็ดปู้นน่ะ แม่จันคำเนี่ย ปู้นอายุ 80 ปลายแล้วนะ เต็กอันมือถือก็เก่งไงนี่ แม่บัวพัด กุหลั่น จากต้นซ่านฝาง แม่นวล บ้านป่าแดดเนอะ ก็ฟังองค์ขลุงในเมือง แล้วก็แม่ปราณี มณีจร แม่มาวขี้เหล็กเนอะ แล้วก็แม่บัวคำ แม่งอนขี้เหล็ก เมืองฝางเหมือนกันนะ โอ้ อันนี้ก็เจ้าก็ได้ 10 สายแล้วนะ อ่ะ ช่วยกันประคับประคองเนอะ ศรัทธาเนาะ ช่วยกันประคับประคอง ให้มันจบไปนะ เจ้านี้ก็มีกลุ่มเทพารักษ์ก็โทร ตั้งไลน์มาแถม ตั้งไลน์มาแถม ก็ขออนุโมทนาเนอะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็จะเปิดโอกาสแถมละนะ วันนี้เปิดไลน์หน่อย จะได้เปิดโอกาสให้ศรัทธาได้โทรกันมาเนี่ย ตอนสองเนี่ยมันถึงจะห่างพอเนอะ แต่โทรมาก็โทรมาตอนนี้นะ 0899556506 มันเหมือนเจ้า ถ้าเมื่อเจ้าเนี่ย โอ้โห คนนักคนหลาย เปิ้นได้ไปไหนเปิ้นฟังกันหรอ แต่ว่าเวลายามบ่ายยามค่ำนี่ก็ดี ก็คนก็ไปเยียะการกันเนาะ ไปเยียะการทำงานกัน แล้วเตอก็ปิ๊กค่ำปิ๊กมืดเปิ้นน่ะ ไปมาฟังเอาตลอดเด้อ โอ้ สายแรกเข้ามา เจริญปอน นมัสการรอบสองแล้ว เออ หลวงพ่อกฤษรอบสองเนาะ หลวงพ่อกฤษรอบสองแล้ว เออ พอดีลงไปถากหญ้าข้างล่างหน่อยหนึ่ง ผมอยู่ข้างบนกุฏิเนี่ย ก็กระไดเข้าขั้น อ๋อ อย่าเลาะ อย่าหักโหมนะหลวงพ่อนะ ไม่ออกโหมนี่มันต้องออกกำลัง เพราะไม่ออกแล้วมันก็แย่เลย ปีเดียวกันเนี่ย ปีช้างไม่เหรอ เออ แม่น แม่น ใช่ ใช่ 76 ก็ 75 เนี่ย 76 ก็มาย่างว่า ผมเดือนตุลา อาจารย์เดือนอะไร ผมเดือนนี้กะ วันเมื่อวาน เมื่อวานซืนเนี่ย วันที่ 20 วันที่ 20 อ๋อ แก่กว่าผมก็ดี เสี่ยวจ้าย แก่กันหน่อย ผมเดือนตุลายังไม่ถึง อ๋อ ดีครับ เฮ้ย เลยไปแล้วนี่หว่า อ๋อ อ่อนกว่าผม อ่อนกว่า เลยไปแล้ว เลยวันที่ 20 อ่อนเดือน อ่อนเดือน เออ ผมเดือนตุลาเลยมาแล้วอะ อ๋อ ครับ ครับ แม่นเนาะ ใช่ ผมเกิดก่อนท่านประมาณ 4-5 เดือนอะ ชกคนเดียวก็ได้ ขึ้นข้ามรอบได้ เอ้า อ๋อ ดีครับ ไหว้สาครับ โอ้ ขอบคุณเนอะครับ หลวงพ่อกฤษเนาะ โอ้ นี่ก็เป็นสีสันเนอะ ศรัทธาเนอะ ไปกึดหนัก เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ทิมมา แม่ทิมเจ้า แม่พิมพ์ ฟังแต่เจ้าแล้วนะเจ้า บ้านป่าแดด เออ ดีกะ ชัดเจนดี ตะกี้ก็ได้ยินแม่นวลอยู่ เออ แม่นวลเปิ้นโทรมาแล้วจ้า เจ้า ดีกับน้องดอก แม่พิมพ์ก็ฟังชัดเจนเลยเนาะ เจ้า เอา ไหว้สา อนุโมทนาเนอะ สาธุ สาธุ อันนี้ตังในเมืองนะ เปิ้นก็โทรมา แม่โนนกับแม่ทิมนี่ เปิ้นปิ้นปี้กับน้องนะ วันนั้นเปิ้นก็มาตานเนาะ ที่วัดมนต์ฤๅษีอะ วันที่เฮาตานกฐิน 300 วัด แม่โนนเนาะ มาแสดงโตเนาะ เอ้า เข้ามาแถม 0899556506 นะ ไผที่โทรบ่ติดก็โทรเข้ามาเนอะ ช่วยกันให้มันประคับประคองเวลาเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่อ้อยลำปางนี่เจ้า โอ้ แม่อ้อยฟังคืนไหนนี่ ฟังคืนบุญญาวัฒน์เจ้า เออ บุญก็ถ่ายทอดกะ เปิ้นถ่ายทอดออกบุญญาวัฒน์นี่จ้ะ เออ อันใดก่อน เปิ้นก็อันออนไลน์ไปกะ โอ้ ดีกะ ไลน์เขาอย่างมั่ว แต่มันออกในวิทยุอะเจ้า เออ แม่น่ะ แม่น่ะ เปิ้นฮับสัญญาณกะ เจ้า ฟังอยู่นะเจ้า แม่อ้อยลำปางเนาะ เจ้า วันนั้นก็นากวางนาฟานก็มาจะหลายแล้วเนาะ แม่นกะ อ๋อ พี่น้องตังแม่นะคะ หลายอยู่ที่เปิ้นมา เปิ้น เจ้า ลำปางมา บ่ได้ไปอะเจ้า อันนี้บ่ได้ไป เป็นหยัง เปิ้น เดี๋ยวถ้าปิ๊กไปอยู่เชียงรายก็ถ้าจะได้ไปแอ่วอยู่ เออ อยู่เชียงรายมันก็เดิมอะ เจ้า อยู่เชียงรายเจ้า อ๋อ ดีกะ อยู่ปากทางแม่สวยอะ อ๋อ อำเภอแม่ลาวอะ ตำบลจอมหมอกแก้วอะ อ๋อ กูเตอนี่มันมีแม่น้อยยา อินยาสีเขาเนี่ย ลำปางนะ เจ้า แม่วันนีเขา แต่ไปตวยแม่น้อยอินยาสีอะเจ้า แม่น้อยตะโถก แม่พันนีเขา เออ แม่วันนีว่าปานี วันนีเครื่องคำ อย่างเครือคำหล่อนะ เครือคำหล่อ แม่พันนีนั่นเจ้า เออ นั่นกะ แม่น้อยอินยาสี แม่น้อยตะโถก เออ แม่น้อยตาโถกครับเนาะ เจ้า แต่ว่าเปิ้นฟังดู ดาปูนเปิ้นเปิดออนไลน์ไปปูนดูได้ ฟังกั๋นหมดเหรอ ธรรมบุญญาวาสนี่ได้ฟังหมดเหรอ ตุ๊ลุงก็ฟังนะ ก็ฟังเปิ้น ครูบาอาจารย์เปิ้น เปิ้นเตสน์น้ำเตสน์ธรรมก็ฟัง เจ้า ฟังทุกตนทุกองค์อะ เปิ้นจะตั้งธรรมโลกด้วยเนาะ ตอนเช้าก็ลุกมาจะไปย่าขนมก็เอาวิทยุไปตวยฟังไงเจ้า ดี ดี เจ้า เจ้า ไหว้สานะเจ้า โอ้ อนุโมทนาเน้อแม่อ้อยเน้อ เจ้า ไหว้สาเจ้า เป๋นกำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณ ขอบคุณ เป๋นว่าเปิ้นทำอันขนมขายด้วยเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้ตางใด ฟังอยู่เจ้า อยู่ป่าบงเจ้า แม่พันธุ์ แม่พันธุ์เนาะ แม่พันธุ์ เจ้า แม่พันธุ์ป่าบงเวง ฟังตุ๊ลุงอยู่เนี่ย เนี่ย โทรมันจะมาตานเลยมัน เดี๋ยวนี้เนี่ย โทรห่างกับสายห่างนะ ตอนแรกเนี่ยนะ เจ้า ฟังอยู่เจ้า ดีละ เดี๋ยวฟังวันวัดพระบาทอุดมอะเนาะ เจ้า แม่นละเจ้า ฟังวัดพระบาทอุดมเจ้า เดี๋ยว ผู้เตยก็ปอจีเขาก้าเอกอะ ตะปูนน่ะ สองก่อนมีเปิ้นจานสืบชะตา วันที่ 2 เปิ้นจะสืบชะตาโลงเด้อ ที่วัดพระบาทอุดมนะ เจ้า เจ้า สาธุเจ้าตุ๊ลุง สาธุ ยินดีเด้อ เจ้า สาธุเจ้า โอ้ เสียดายอยู่ไกลนี่ ไปแอ่วตุ๊ตีปีเลินปู้นนะ แต่ไปจ่วยงานเปิ้นปู้นนะ หลวงพ่อใหญ่เฮา เตียนวัดพระบาทอุดม โอ้ วัดเปิ้นกว้างเนาะ สะดาเนี่ย เจดีย์ก็งาม ตุ๊ลุงเข้าไปอยู่ในวิหารน่ะ เขาแล้วนะ ยินดีโพดโธ่ ตอนนั้นตุ๊ลุงแก้วยังมรณภาพ ตุ๊ลุงแก้วยังไปอยู่เนี่ย เฮาไปตานที่หลวงพ่ออะเนาะ ที่วัดพระบาทอุดม โอ้ วัดเปิ้นกว้างนะ โคก้า โคขายนะ แม่ก้า ในขายก็หลาย มีสระน้ำ หนองน้ำตวยเอกอะ ตุ๊ลุงก็ไปนอนที่บนกุฏิ ห้องแอร์กันนะ ปุ้นแต่เฮาเปิดแล้ว ตังท่านมหาก็นอนตีง ท่านพระครูอภิวัฒน์ก็นอนตีง แล้วก็อันทีแรกก็ไปปัดหม่งก็แต่นอนปู้นกะ เนี่ยก็ศาลาพระเจ้าละแข้งน่ะ แล้วเดี๋ยวเปิ้นมาฮ้องเนี่ย เปิ้นแป๋งตี้นอนนะปู้นแล้วก็เลยไปปู้นกะ พี่น้องก็มาแอ่วหาเนอะ หน้านุงสูงซอง หน้าทิน หน้าพัน หน้าคำ เขาโอหลายอยู่เนอะ มาสูงนะ เอาหยังมาหื้อ เอาของฝากมาหื้อพ่องเอกอะ ปอเล่งโหลดเขา แล้วก็หน้าเมืองน้อยก็โทรมาตวย อู้ลาวนะ เขาไปฮู้จักเขาเนาะ อู้ลาวใส่เฮานี่ หน้าเมืองน้อยอะ ยะถาธง บ่ได้ไปหากันเนอะ อู้ แต่ไปก็มันตันนะ ก็ไปปิ้นหยังก็โทรมาแล้ว ตั้งอันแม่อายปู้นนี่นะ อันน่ะ ห้างตำ ห้างตำนี่แม่อายเนาะ อันนี้เปิ้นห้างตำนี่ตำบลแม่นาวางกันเนาะ พี่น้องหลายแต๊ๆ ตำปู้นนะ กระจัดกระจายกันอยู่นะ โอ้ ตระกูลปันดอนตอง ศรียนต์ จองกา วงศายะกา พวกหลายอะ กระจายกันไปอยู่ไป ตางเมืองฝาง แม่อาย ไชยปราการเนาะ อ้าว มีอยู่ก่อ ศรัทธาญาติโยมตังหลาย 0899556506 ก็ใน น่ะ ไหว้สาบารมีธรรมหลวงปอตวยเนอะ หลวงปอพระครูสุจิตานุรักษ์ เอาได้ฮู้จักกับหน้านุงสูงซอง ได้ยินเสียงนี่ก็ย้อนเปิ้นโลด เปิ้นแป๋งวิทยุไว้หั่นน่ะ มีเสาหั่นเก๊กเวกอะ ออนไลน์ไปได้ยินหมดอะ ปู้นอะ พอโพสต์แผวตาตอนปู้นนี่ ศรัทธา คันมีหลวงพ่อแป๋งวิทยุว่าไผมันได้ฮู้จักกันแล้วเนี่ย ป้อน้อยบุญปันก็ฮู้จักตุ๊ลุงอะ เนาะ เฮาฮู้จักกันตามคืนนะ ศรัทธาเนาะ เอ๊ะ ได้ยินเสียงเนี่ย เสียงตุ๊ลุงยองเนี่ย นึกภาพได้เลยเนี่ย โห มันถึงเหมือนเปิ้นเนี่ย เนี่ย เจริญปอนเนอะ เดี๋ยวกันเนอะ เจริญปอน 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 นมัสการเจ้าลุง แม่อยู่ นมัสการเจ้า แม่ทองเจ้า แม่ทอง แม่ทองสันป่าแดง โอ้ เจ้า สันป่าแดง ฟังเนาะ เจ้า เจ้า ฟัง อยู่หั่นนี่ ใกล้กับบ้านห้วยงูในเหรอ ฮะ อยู่ ห้วยงูใน ไกลอยู่เจ้า อ๋อ ไกลกันอยู่เนาะ หลายกิโลอยู่ แม่ทองฟังเจ้าละกะ เจ้า ฟังแต่เจ้าละ อ๋อ ดีครับ นั่งเนี่ยกินหุงข้าวหยังตวยเขาเนี่ย อ๋อ ฟังตวยอะ ฟังไปทำไปอะ ทำอาหารกันไปเนาะ เจ้า ทำการทำงานไป เจ้า เจ้า ไปเนี่ยกัน แต่อันนั้นก็ไปลุกกันนะ อ่ะกะ มันก็มาบกแบกหามก่อนนี่มันได้ละเนาะ ฮักษาเนื้อฮักษาตัวเนอะ แม่ทองเนอะ เจ้า ขอบคุณเนอะ บุญฮักษา เจ้า อยู่ดีมีสุข เออ บุญฮักษาเนอะ สาธุ อันมาหาสมศาสตร์กะ สายเปิ้นกึ่นนะ สายเปิ้นหนัก ท่านมาหาเปิ้นก็ เปิ้นไปบ้านเปิ้น ไปวัดเปิ้น ผู้วันฮือก็มาแล้ว เพราะเปิ้นมาเข้ากรรมน่ะเนาะ มาเข้ากรรมที่วัดมอนห้วยแก้วอยู่ เจริญปอน ไหว้สาเจ้าท่านนัน เออ แม่ พระเจ้าละแข้ง อยากได้ไหว้พระเจ้าละแข้งจะได้ อ๋อ สุมานะ พระเจ้าละแข้งเนาะ เออ ขอโทษ ขอโทษ ให้หัวลายแล้วกันนั่นน่ะ เออ แม่จันสีเนาะ รอบสอง เออ ยินดีหลายๆ นะแม่เนาะ ที่บอกนะ แม่จันสีรอบสอง พระเจ้าละแข้ง โอ้ วัดเปิ้นนี่งามแต๊ๆ ศรัทธา แล้วเมื่อเฮาไปฉันข้าวหั้นนะ โอ้ย มีสัปปะ พี่น้องไตก็มี เอ๊ะ ปอมสังฮะ เปิ้นก็มากู้เตื้อ แล้วเมื่อเฮาไปนะ เปิ้นก็ต้อนรับจะดี เปิ้นปิ้นว่าพี่น้องไตเนาะ เพราะพี่น้องไตก็นะ แม่สีหลูเขานะ แม่นบ่กันเนาะ แม่สีหลูเขา เออ แม่คำก็โทรมาซะเตื้อ แม่คำอะ แม่ชุงค้า แม่ชุงค้า แม่คำ เปิ้นก็อยู่หั้นอะ ฝางนี่เจริญเนาะ ศรัทธา เป็นมนต์เสน่ห์อย่างหนึ่งนะ การเฮาเข้าไปทางไชยปราการฝางนี่นะ บ้านเปิ้นร้านค้าร้านขายติดๆ กันไปหมดอะ ศรัทธา เปิ้นจะขาดเนี่ย ตึงสองฟากถนนเนี่ย ปุ๊ดโอ้ หอเฮือนเดินดาวเปิ้นเนี่ย ปุ๊ดโอ้ กระลึกกระลึง เป็นคนร่ำคนรวย เป็นปึกแผ่นดีนะ โฮงสีเปิ้นก็มี เปิ้นอู่ข้าวอู่น้ำแต๊ๆ เมืองฝางเนี่ยเนาะ เออ ก่อนนะ ตุ๊ลุงก็ไปแอ่วหมันกะ สมัยตุ๊ลุงขาดยังมีชีวิตอยู่นะ ปากันไป เพราะว่าไปปะ ไปนอนบ้านปอหลวงกู้ ปอหลวงกู้หน้าค่ำเขาเนี่ยกะ เดินก็กันไปตางงานสันตุ่นมือ ก็ไปนอนที่วัดสันตุ่นมือเนี่ย สันเตอก็ไปตางวัดปุ้นน่ะ วัดหยังก็ บ้านดงอะ วัดบ้านดง หยังก็เนี่ย วัดเนี่ย เปิ้นมีปอหลวงยังไปอยู่นะ บ้านเจ้าปอพญาแล บ้านปอหลวงแลก่อนนะ น้าแดงเขาเนี่ย เออ แม่คำกันเนี่ย เออ แม่คำ ดู ฟังอยู่ เออ น้ากาดโทรมาพ้องเนาะ เออ แม่คำ ฟังมาได้โทร เป็นหยัง เป็นหยัง เปิ้นฟังก็ดีใจแล้วเนาะ พี่น้องไต ฟังอยู่ พี่น้องไตก็ อัน อยู่ที่บำบัดหุ่นโดมอะกะ อยู่แม่สีหลูอะเนาะ ไม่ใช่ อยู่ใกล้พระใหญ่เนี่ยเจ้า เออ นั่นก็อยู่ใกล้พระใหญ่แม่นน่ะแม่น เจ้า แต่เจ้าหลวงพ่อมาบ้านอยู่ อ๋อ อัน หลวงพ่อเอาซองมาให้ อ๋อ เปิ้นจะมีงานเนอะ ปากันไปเนี่ย วันที่ 2 นะ ไปสืบชะตาหลวง เจ้า สำหรับขวัญวันปีใหม่ หลวงพ่อมาแวะซื้อบ้านอยู่ อ๋อ ดีกะ พระ เจ้า วัดหลวงพ่อ ขึ้นไปบนใหญ่ว่าเจ้า อ๋อ บนติดหมู่อยู่หั้นนี่หันหมดเนอะ อำเภอฝางนี่นะเนาะ อยู่บุญน่ะนะ เจ้า หันหมดอะ ตุ๊ปีเลินเปิ้นก็อยู่หั้นน่ะเหรอ เขาแล้วนี่ก็ไป ตุ๊ปีเลินอยู่คึกลุมไหมก้า เออ โอ้ คึกบุญบน โอ้ ปึงหลวงปอว่านกก้ามหยังก้ามมาดึง มากินหน่วยไม้ ก็ไม้ใหญ่ไม้หลวง โอ้ สงบดีเนาะ นะฮะนะ อยู่จังหวัดเจ้ามาแรงเนี่ยก็ได้ เออ พี่ยาละ ฟังก็ดีใจแล้ว ขอบคุณแม่คำเด้อ เจ้า โอ้ บุญฮักษาเนอะ อนุโมทนา สาธุ สาธุ หลายตี้หลายตางหลายบ้านหลายจองเนาะ ตี้เกยไป อย่างว่าวัดสันต้นมือเนี่ย ปุโตเปิ้นกว้างเนอะ หมู่บ้านสันต้นมือนะ บ่ว่าจะเป๋นอันสันปอกา สันลมชอยกา ไอ้นั่นเนาะ บ้านป่าแดงทรายแดงนะ แม่นบ่กั๋นเนาะ ป่าเหก บ้านโละ ไอ้นั่นเนาะ แล้วก็บ้านปีนานนั่นเนาะ ปอจานเฮาอะ ก็แล้วนี้ก็ตุ๊ปีจานน้อยก็มาปะกั๋นกะเนาะ บ้านของแม่จันฟอง ห้องสิทธิ์ ตี้ปอสิทธิ์นะ เปิ้นได้เสียแก่ชีวิตไป แต่ครบปี๋แล้วกะ มันครบแล้วเนาะ ปอสิทธิ์นี่เปิ้นแป๋งเนาะ เปิ้นใค่แป๋ง แต่เปิ้นโทรมาหาตุ๊ลุงนะ ต๋อนนั้นนี่เปิ้นก่ำลังระดมทุนกั๋นแป๋งอันดอยนางแก้วนะกะ แป๋งเจดีย์ แป๋งธาตุกั๋นน่ะ ปอจิกก็ใค่แป๋งแต๊เนอะ ใค่แป๋งหยัง ใค่แป๋งห้องน้ำคนพิการว่ะนะ ก็สมปรารถนาเปิ้นเนาะ แม่ฟองเปิ้นก็ไปแป๋งหื้อนะ เขาเงินไป 20,000 ปลายกั๋นเนาะ 20,000 ปลายกั๋น บุญดอยนางแก้ว ตี้สถานตี้บุญปู้นนะ ก็แล้วผ่านพ้นไป วันพุธนี้ก็ศรัทธาญาติโยมก็ตื่นเจ๊าก็ฟังเด้อ ตุ๊ลุงก็จะเตทำอานิสงส์ทำบุญวันเกิดของแม่แสงจันทร์สมรูป เปิ้นวันเกิดเปิ้น แล้วก็แม่ไข่แก้ววงคำ โบกก็หาด้วยเนอะ แม่ไข่แก้วเกมพร้อมเด้อ ไปลูกหล่า แม่ไข่แก้วนี่ก็เปิ้นเป๋นคนยองเหมือนกั๋นนะ พดไปตางสันก๋ำแปง ไปบ้านสันก๋ำแปงนี่ หยังก็เนี่ย มันมีดนตรีด้วยนะ ดนตรีปื้นเมืองประยุกต์อะ แล้วก็เกยไปตี้ดอยสะเก็ด ได้ยินไผโทรมาว่า โอ้ ครูบาแดงเปิ้นก็จะมีงานนี่นะ งานหยัง งานเข้ากรรมไหมเนาะ ไผโทรมาผมจะ อันใดมีก็บอกมาเด้อ จะได้ประกาศนะ ประกาศข่าวสารงานบุญนี่กะนะ อย่างวัดพระบาทอุดมอย่างนี้นะ อ้าว แต่เจ้าก็มีหลวงพ่อกฤษมาโทรมาปิ้นรอบสอง แล้วก็แม่พิมพ์จากป่าแดดเนอะ ก็โทรมาจากปู้นน่ะ ป่าแดดในเมืองปู้นน่ะ แม่อ่อยลำปางก็ฮู้กับแม่อ่อยนะเด้อ เพราะว่าตางปู้นเปิ้นก็ออนไลน์ฟังกั๋น ปี้น้องตางลำปางนะ เอ๊ะ ปี้น้องลำปางนี่ถ้าฟังภาษายองฮู้เรื่องก่อก้าฮะ ฮู้เรื่องก้าเนี่ย ตุ๊ลุงเกยไปตี้ว่าวัดบ้านแหละ ตำบลบ้านแหละเองอะ เปิ้นเป๋นยองอะ ใช่นะ เปิ้นเป๋นยอง เขาก็ว่า โอ้ เจ้าหมู่เดียวกั๋นก้า โอ้ มันใจ๋ เปิ้นเป๋น เขาฟังเปิ้นก็เป๋นยองเลยนะ แล้วก็มีแม่พันธุ์บ้านป่าบุ้งเวงเนอะ แม่พันธุ์ก็ฟังอยู่ แต่โทรบ่แตนนี่นะ แม่ทองสันป่าแดงฝาง แม่จันทร์ศรีรอบสอง พระเจ้าละแข้ง ละแข้ง ละแข้งในสุมาเนี่ย เจ้าตุ๊ลุงว่าผิดไปขอโทษด้วย แม่คำปี้น้องไตด้วยเนาะ เอาได้หมดอันได้ 18 สายก็ปอดีอะเนาะ ศรัทธาเนาะ อู้ขันเวลากั๋นไป วันนี้ก็มาตกมาแตนอาจารย์พระครูอภิวัฒนวิกรมเนอะ เปิ้นบ่สะดวกมาจัด ก็มอบหมายถวายเวลาหื้อตุ๊ลุงจัดไป กึ๊ดว่า โอ้ ครับ เปิ้นขายปุ๋ยขายยาก็ได้เงินจะหลาย อันนี้เปิ้นถวาย บ่เก็บสักบาทอะเนาะ ได้มาอู้มาจาเนี่ย เมื่อก่อนนี่ ปุโต สมัยเมื่อก่อนครูบาอาจารย์เปิ้นเข้ารายการเนี่ย กำได้ไปก็ต้องอัดเทปไปนะ ได้ซื้อเวลาก่อนนะ สมัย AM ก่อนนะเนาะ อย่างอาจารย์เปิ้นเล่าเจ้านี่กะ หลวงปอ ครูบา ตังท่านมหาศัพท์นรินโทนะ เปิ้นออกรายการ รายการประทีปทองนะ รายการประทีปทองก็เนี่ย แต่เปิ้นออกรายการนะ ก็คอมวอร์ดกลางก่อนนะ หลวงปู่สุรพลเขาก้าเนี่ย เปิ้นออกกันนะ หลวงพ่อบุญตันเขาเนี่ย ออกกันนะแต่ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ประคับประคองอู้ขันรายการมาเลยๆ มันถึงเวลาตุ๊ลุงก็จะได้ออกรายการกันเนอะ ไปเยียะการตังนอก หดน้ำดอกก้ำสังกายเนาะ วันนี้ก็มาตกมาแตน อู้ผิดอู้ถูกก็ขอสุมาอภัยด้วยเนอะ ตี้ได้มาอู้มาจา แต่ว่าวันพุธนี้ก็เป๋นรายการตุ๊ลุงตอนเจ๊า จะมีกิจกรรมไหว้พระรับศีล โยงข้าวบาตร โยงข้าวพระเจ้าเนาะ โยงขันห้าตังสามเอ้ยกะ แก้วตังสามหยังกั๋นไป แล้วก็จะเตสน์ธรรมอานิสงส์วันเกิดด้วยเนอะ กับเจ้าภาพเปิ้นมีละ เอาละเนาะ ศรัทธาญาติโยม นำรายการจากลาศรัทธาไปก่อนเนอะ โจคดีมีชัย อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง